އައްސަލާމު ޢަލައިކުމް. ކުޅަނބު ސީޒަން 4ގެ މުޅިން އާ އެޕިސޯޑަކާއެކު އަޅުގަނޑު އަނެއްކާ މިރޭވެސް މި ބައްދަލުކޮށް ހަމަ ކުރީ ހަފްތާއެކޭ އެއްފަދަ ހަމަ ވަރަށް ސަކަރާތް ޖަހާލާ ބެލުންތެރިން ހިތްހަމަޖެހޭ ކަހަލަ ބައިވަރު ސެގްމަންޓްތަކެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. ދެން ކޮންމެއަކަސް މިރޭގެ އެޕިސޯޑް ފެއްޓުމުގެ ކުރިން ހަމަ ބެލުންތެރިން އަނެއްކާވެސް ހަނދާން ކޮށްލަދޭން ބޭނުން އަޅުގަނޑުމެންގެ ސްޕޮންސަރތައް މަތިން. އަޅުގަނޑުމެންގެ ގިފްޓް ސްޕޮންސަރސްއަކީ ލިންޗްޕިން، ސިލްކް މޯލްޑިވްސް އަދި އެމްއެކްސްއައިން. މީގެ އިތުރުން އަޅުގަނޑުގެ ވޯޑްރޯބް، ރޮމްބަސް. ލޮކޭޝަން މީ ހަމަ ވަރަށް ހިތްގައިމު މާގިރި ހޮޓެލް އަނެއްކާވެސް. ކޮންމެއަކަސް މިރޭގެ ޕްރޮގްރާމްގަ ޖުމާ ގެނެސްދޭން މިއުޅެނީ ބެލުންތެރިންނަށް ލަވަކިޔުންތެރިން ނޫނީ ފިލްމީ ފަންނާނުން އެކަމަކުވެސް ހަމަ ކޮންމެ ބެލުންތެރިޔަކާ އަދި އެހުންތެރިޔަކަށް އަޑުޖެހުނަސް ހަމަ އެއްފަހަރުވެސް އިނގިލާނެ ދެ ފަންނާނުން. ބެލުންތެރިން މިހާރު ހިތަށް އަރާނެ ޖުމާ ފިލްމީ ތަރިއެއް ނުވަތަ ލަވަކިޔުންތެރިއެއް ނޫނޭ މިރޭގެ ޕްރޮގްރާމް ގެންނަ ބުނެ ކާކު ބާއޭ ގެންނަން މިއުޅެނީ. މިރޭ ބެލުންތެރިންނާ ހިސާބަށް މި ގެނެސްދެނީ ޓީވީ ޕްރެޒެންޓިންގެ ދާއިރާ ހަމަ ވަރަށް ކުރިއަރާފައިވާ ހަމަ ވަރަށް ގިނަ ޕްރޮގްރާމްތަކުން ފެނި ބެލުންތެރިންގެ މަގުބޫލުކަން ހޯދާފައިވާ ދެ މޫނު. އެގޮތުން މިރޭގެ ދެ ގެސްޓުން އާދެ ޓީވީ ހުށަހެޅުމުގެ ދާއިރާ ހަމަ މަގުބޫލުކަން ހޯދާފައިވާ ނަމްޒާ އަދި ރިލްވާން. ނަމްޒާ، ރިލްވާން، ކޮބާ ކިހިނެއް؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިޔާ. ވަރަށް އުނދަގޫ ވެސް ވެގެން މި ނަމްޒާ މިތާ ހަމަޖެހިލާފަ އިންނާތީ ހަމަ ވަރަށް ބޮޑަށް ހާސްވެފަ މި އިންނަނީ ދޯ. ޖުމާ މިގަޑި މީނދީ އިދިކޮޅަށް ޖެހިލާފަ ކަންނޭނގެ ދޯ. އެހެން ޖުމާ ކަންނޭނގެ އާންމުކޮށް އިންނާނީ ތިކޮޅުގަ ދޯ. އެހެންވެ މިތަން އެރީ އައިސް ބުނަން ހަމަ ރިލޭ ސްވިޗް ކޮށްލަން. ތިކޮޅަށް ގޮއްސަ ޖުމާ ހިނގާށޭ މިކޮޅަށް އަންނަން. ކޮބާ މަރަށް މިހާރު އޮޅިއްޖެ މީގެ ޑައިރެކްޓަރ. އައިޑިއާ ސަޖެޝަންސް ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދިނުމުގެ ބަލައިގަންނަން ދޯ. ބަލައިގަންނަން. ހިތުން ރުހުމުން ހަމަ ބަލައިގަންނަން. ނަމްޒާ ކިހިނެއް ރަމްޟާން މަސް މިދަނީ؟ ހަމަ ވަރަށް ވަރަށް ޓީވީއާ ރައްޓެހިކޮށް މިދަނީ. ޓީވީއާ ރައްޓެހި. ވަރަށް އަޑުގަދަ، ވަރަށް އަޑުގަދަކޮށް އެވެ. ދެން އާންމުކޮށް އަނެއް މިހެން އުޅޭއިރު ހޭލާ ގަޑި ދެން ބައެއް ދުވަސް ދުވަހު ލަސްވާނެ މިހެން ޝޫޓިން ތައް ވެއްޖެ އުޅޭ. ހޭލާ ގަޑީގަ ހަމަ އާންމުކޮށް ރޯދަމަސް ފެއްޓުނު ފަހުން ނަމްޒާގެ އަޑަށް މި ހޭލެވެނީ. އެހެންވެ ވަރަށް އެނގޭ ހިތްހަމަޖެހުމެއް ލިބޭ. ރިލްވާން ދެރަނުވާތި އިނގޭ އަނެއްކާ. އެއްގޮތަކަށް ވެސް ދެރަނުވޭ. މި ރޯދަމަހު ހޭލެވޭ ގަޑީގަ ނަމްޒާގެ އަޑޭ ބުނީމަ ތަންކޮޅެއް ބޮޑެއް މާޒީއަށް ދެވުނީ. އެ ކުރީގަ ވެއްޖެ ރިލޭ އާންމުކޮށް ނިދާލާނީ ހުރުވާކަށް އަންނަ ގަޑިއެއް. އެއްގަޑިގަ. އެ ދެން ވަރަށް ސަޅި އަޑެއް. އެކަމަކު ކޮންމެހެން މި ބުނަނީކީ މި ވަގުތުގެ ނަމްޒާގެ އަޑު އަހާހެން ނުވެއެކޭ ނޫން ދޯ. ދެން ލައްކަ ދުވަހު އަހާފަ ހުންނާނެ ރިލްވާން. އެހެންވީމަ އަދި ވަރަށް ގާތުން. ގާތުން ކައިރިން ވެސް. ކޮންމެއަކަސް ޕްރެޒެންޓް ކުރުން. ކިހިނެއް ނަމްޒާ ސިފަކޮށްދޭނީ ޕްރެޒެންޓް ކުރުން؟ އެއީ ހަމަ ވަރަށް ކުރާހިތުން ކުރާ ކަމެއް. މި ވަރަށް ގިނަ މީހުންނަށް އޮޅިފަ އޮންނަނީ، ޓީވީ ކުރިމަތިން ފެނިގެން މީހުންނަށް ރައްޓެހި މޫނަކަށް ވީމަ ވަރަށް ގިނަ މީހުންނަށް ހީވާނެ ނަމްޒާގެ ޕްރޮފެޝަންއަކީ އަސްލު ޕްރެޒެންޓް ކުރުމޭ. އެކަމު އަސްލު ނަމްޒާ ހަމަ ފެށުނީއްސުރެވެސް މި ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއް. ދެން އެކަމަކު މީހުންނާ ރައްޓެހި މިވީ ކެމެރާ ކުރިމަތި. އެހެންވީމަ މި ހަމަ ދޫކޮށްލަން ހިޔާލެއް ނުކުރަން ހަމަ އަބަދުވެސް ކޮންމެސް ހިސާބެއްގަ މި ދާއިރާގަ ފެންނަން ހަމަ ބޭނުން. ރިލްވާން ކީކޭ ބުނަނީ؟ ޕްރެޒެންޓިން. ޕްރެޒެންޓިން ފެށުނީ އަސްލުގަ މީހަކަށް އަދާކޮށްދޭން ޖެހޭ ދަރަންޏެއް އަދާކޮށްދޭން ވެގެން. ވަރަށް ކިއުރިއަސް އަޑުއަހަން މީނީ. ސްކައުޓްގަ އުޅުނުއިރުގަ ފަސްޓް އެއިޑްގެ ގޮތަށް މަސައްކަތް ކުރިއިރުގަ ޝައްމޫންނަށް އެއްބަސްވެވުނީ ފަސްޓް އެއިޑް ސެގްމަންޓަކަށް ގޮސްދޭން. އެކަމު އެދުވަހު ހުރިހާ ކަމެއް ސެޓުކޮށްފަ ގުޅި ދުވަހު ވީގޮތަކީ ފަސްޓް އެއިޑް އޮތީ ބަލިވެ، ބޮލުގަ ރިއްސާތީ ހަމަ ކެތްނުވެފަ. އެ ހިސާބުން އޭނަ ނުދެވުނީ، ނުދެވުނީމަ ބުނީ ދެން ކޮންމެސް ގޮތަކުން ދެން ކޮފީއަކުން ޗަލުވާލާނީއޭ. އެހެން ދުވަސްގަނޑެއް ކޮށްލާފަ ބުނީ އެގޮތެއް ވަރަށް ފައްކާ އެއްޗެއް. މަނެ ބޭނުންވޭ އަރަން. އެހެން މިފަހަރު ބޮލަކު ނުރިއްސާނެ. ދެން މި ޗޮއިސްއެއް. އަރަން ދެން ޖެހުނީ. ހިތަށް އެރިޔާ ދެން މިފަހަރު ދަރަނި އަދާކޮށްދޭން ދާން ދާ. ރަނގަޅު ގޮތެއް ކަންނޭނގެ މި ވީ ދޯ. ކޮންމެއަކަސް ބެލުންތެރިން ހަމަ ވަރަށް ބޮޑަށް ރިލްވާނަށް ކީކޭ ބުނާނީ؟ ރިލްވާންގެ ފޭންސް ހަމަ ބޮޑު ކްރައުޑެއް އޮންނަކަން ޖުމާ ހަމަ ގައިމުވެސް އިނގޭ ދެން. ދެން ނަސީބެއް ކަންނޭނގެ. ފުރަތަމަ ގޮއްސަ ޖެއްސުނު އެތި އެއީ. ނަމްޒާ ވަރެއް ނޫން. އެކަމަކު ޔަގީން ނުވާނެ، ޔަގީން ނުވާނެ، ގައިވެސް ނުވާނެ. އެކަމު ސްކްރީން ޓެސްޓަކަށް ނެގި އެތި އޮން އެއާ ކުރެވުނީމަ ހިތަށް އެރީ، ޔެސް، އައި ކެން ޑޫ ދިސް އޭ. އެ ސްކްރީން ޓެސްޓަށް ހެދި އެތި އެއާ ކުރާ ހިސާބަށް ދާނީ ދެން އަލަށް ދާ މީހަކު ގޮއްސަ ވަރަށް ރަނގަޅަށް ކުރެވުނީމަ ތާ ދޯ. މި ހަމަ އެޑްކޮށްލަން ބޭނުމޭގެ މި އެކި މީހުންނާއެކު ޕްރެޒެންޓް ކުރެވިފަ އެބަހުރި ނަމްޒާ. އެކަމު މި މިހާ ނެޗުރަލީ ހިއުމަރ ގެންނަ އަނެކާ އަނެއް މީހާޔަށް ޖާގަ ދެމުން ފުރުސަތު ދެމުން ވާހަކަ ދައްކާ ހަމަ މި ޕްރެޒެންޓަރެއް ހަމަ ރިލްވާން ވަރުގެ ނެތޭ ހަމަ. މީގެ ގިރުން ތަންކޮޅެއް ކުޑައޭ. ތަނެއް ބުނަންޏާ ހަމަ ޖޯޅިއެއް ދޯ، ޕްރެޒެންޓަރ ޖޯޅިއެއް ދޯ. ދެން ނަމްޒާ ހަމަ ވަރަށް ކަމުދޭ ރިލްވާންގެ ހިއުމަރ. އެއީ ދެން ޖީންގަ ހުންނާނެތާ ދޯ ބައްޕަޔަކީ އެހާ މޮޅު ކޮމޭޑިއަންއެއް. މި ތަންކޮޅެއް ކުރިން ބަހަބަރޭ ބުނެފިއްޔާ ދެން ޝާހިދު. ދެން ހަމަ އިނގޭނެ ވަރަށް ގިނަ މީހުން. މިހާރު ދެން ރިލްވާން ތަންކޮޅެއް އުމުރުން ދުވަސް ވެލީމަ ހީވަނީ ހަމަ ވަރަށް ވައްތަރު ވެސް ވާނެ. އެއްކޮށް މިއެއްޗިހި ހުދުވެލީމަ ވަރަށް ވައްތަރު ވެދާނެ ކަންނޭނގެ. މިހާރުވެސް ބައެއް ފަހަރަށް މި ފުރަގަހުން ވާހަކަ ދައްކާ އަޑު އިވުނީމަ އަދި ހާއްސަކޮށް ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހުން މިހެން ދިމާވީމަ އެނބުރިލާފަ މޫނަށް ބަލާލާ ފަހަރަށް ޝާހިދު ދަރިފުޅު ދޯ؟ އަޑުން އެނގިއްޖެ. އެހެންވީމަ ހިތަށް އަރަނީ ހަމަ އެއްކަ ރިލޭވެސް ލަވަ ކިޔާ އުޅެންޏާ ހަމަ ބައްޕައަކާ އެއްވެސް ތަފާތެއް އަނެއް ޖުމްލަ ރަނގަޅުވާނެ ކުރިޔަށް ގެންދިޔަސް މި ވާހަކަ. ހަމަ އަޑުއެހުމުގެ ބައި ބޮޑުކޮށްފިންޏާ ވާހަކަ ދެއްކުމުގެ ބައި މަދުކުރީމަ ކަންނޭނގެ މީތި ރަނގަޅަށް ދާނެ. އެކަމަސް އޯކޭ. ސީރިއަސް ޕޮއިންޓަކަށް ނަމްޒާ މި އަނެއް ޓީވީ ޕްރެޒެންޓިންގެ އިތުރު ހަމަ ވަރަށް ކީކޭ ބުނާނެ އެޑިއުކޭޝަން ދާއިރާގެ ތޮޅެން މިހާރު ސިޔާސީ މަގާމުގައި ވެސް ވޯކް ކުރޭ. އެކަމާ ޓީވީ ޕްރެޒެންޓަރ މި ދޭތި ކިހިނެއް ކިހިނެއް ވަނީ؟ އޮފީހުގަ އޮންނަ ގަޑިއެއްގަ މިސާލަކަށް ޕްރެޒެންޓް ކޮށްލަން ދާ ހިތުން ނޫނީ އޮފީހުގަ އުޅޭއިރު އޮފީސް ނަމްޒާގެ ކޮލީގްސް ނަމްޒާ ނެގެނީ ޕްރެޒެންޓަރެއް ގޮތަށްހޭ ނުވަތަ ކޮލީގެއް ގޮތަށްހޭ؟ How do you differ? ހީވަނީ ފުރަތަމަ ކޮންމެ ތަނަކަށް ވެސް ވަންނައިރު އެ ތަފާތު އާދޭ ހެން. ވަރަށް ރައްޓެހި މޫނެއްވީމަ ޓީވީ ޕްރެޒެންޓަރެއް ގޮތަށް ފެނޭހެން. އެކަމް މަސައްކަތުގެ ދާއިރާ އުޅެން ފެށީމަ މި އެންމެނަށްވެސް ހަމަ އެ ގަބޫލު ކުރެވޭ ކަންނޭނގެ. ދެން މިހާ ހިސާބުން މި އެހެން ތޮއްޕެއްކަން އަޅައިގެން އެހެރީ. ހަމަ މި އޮފީހުގަ ދެން ވަރަށް ތަފާތު ޒިންމާތަކެއް ނަމްޒާގެ ހުންނަނީ. ނަމްޒާ ބަލަހައްޓަނީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފޮރިން ރިލޭޝަން ސެކްޝަން. އެހެން ރާއްޖޭން ބޭރުގެ ވަރަށް ގިނަ ކަންތައްތަކުގަ ނަމްޒާ މަސައްކަތް ކުރާނެ. ދެން ހަމަ އެގޮތަށް ދެން ނަސީބު ކަންނޭނގެ ރާއްޖޭން ބޭރުން އަންނަ މީހުންނަކަށް ނޭނގޭނެ މި ޕްރެޒެންޓަރެއް ކަމެއް. އެހެންވީމަ އެކަމް މިހާރު ފޭސްބުކް އެއްޗެހިން ބައެއް ފަހަރު ރައްޓެހިވީމަ ބޭރުގެ ކޮންފަރެންސްތަކުން ދިމާވެފަ ތިބޭ މީހުންނަށް ވެސް މިހާރު މި ޓީވީގެ ބައި ފެންނަން ފެށީމަ ސުވާލު އެބަ އާދޭ. ތީ ޓީވީއަށް ވެސް އަރާ މީހެއް ހެއްޔޭ؟ އެ ސުވާލު އެބަ އާދޭ. އެކަމު މި ދެ ތޮފި ހަމަ ވަރަށް ބެލެންސްކޮށް އަޅައިގެން އުޅެން އިނގޭ. އެހެންވީމަ އޭގެ މައްސަލައެއް ދިމައެއް ނުވޭ. ޓީވީން ވެސް ފެނެން ބަލާލާއިރުވެސް އިނގޭ ހަމަ އެ ބުނާނީ އައިކަންއެއް ގޮތަށް ޖުމާވެސް ދެކެން. ދެން އަދި ނަމްޒާގެ ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުން ކޮންމެސް ވަރަކަށް ޑިޒައިނިން މި ކަންތައްތައް ކުރާތީ އެއްކޮށް ރާއްޖޭގެ އިވެންޓެއް ނުވަތަ ފަންކްޝަނެއް އޮންނަ އިރެއް ވެއްޖެޔާ، ފިލްމީ ރިލޭޓެޑް ނުވަތަ މިކަހަލަ ބޮޑު ފަންކްޝަނެއް އޮވެއްޖެޔާ ހަމަ ވަރަށް ބޮޑަށް ލުކް ފޯވަޑް ކުރަން ނަމްޒާގެ ލުކްއަށް ޕާސަނަލީ. ރިލްވާން އެންކަން ރިލްވާން ވަރަށް ދެރަވެފަ ބަލަން އިންނަ ޒާތެއް. ރިލްވާން ކޮންމެ ސުވާލެއް ކޮށްލާނަ. ކިހާ ވަރަކަށް ބެލޭބާއޭ މި ހިތަށް އަރަނީ ދޯ. އޭތި އެބަޖެހޭތާ މިހާ ހިސާބަށް އައިމަ ދޯ ކޮންމެސް ވަރަކަށް ބަލާލަން. ތި ވާހަކަ ދައްކަމު ހިނގާ ކުރިއަށް ދާން. އެއްވެސް މީހަކަށް ނޭނގޭނެ ކަންނޭނގެ ރިލްވާންގެ، އެއްވެސް މީހަކަށް، ކޮންމެސް ބަޔަކަށް އެނގޭނެ، ގިނަ ބެލުންތެރިންނަކަށް ނޭނގޭނެ ކަންނޭނގެ ރިލްވާންގެ ބެކްގްރައުންޑް ނުވަތަ ފެމިލީ، މެރީޑްތޯ، ސިންގަލްތޯ، ކިތައް ކުދިންތޯ، އަދި ނާހާނެ ކަންނޭނގެ އެއްވެސް ބޭފުޅެއް މި ސުވާލު ދޯ. އެހެންވެ އިދިކޮޅު ސީޓްގައި އިނީމަ ކޮބާ ސްޓޭޓަސްއަކީ ކިހިނެއް ވަނީ ލައިފް ފެމިލީ؟ ފުރަތަމަ ޓީވީން ފެނުނު އިރުގަ އެއީ ވައިފް ފުރަތަމަ ދަރިފުޅަށް ބަނޑުބޮޑު އިރުގަ. އެހެންވީމަ މިވީ 10 އިޔާސް ތެރޭގަ މިހާރު 9 އަހަރުގެ ކުއްޖަކު ހުންނާނެ، 2.5 އިޔާސްގެ ކުއްޖަކު ހުންނާނެ، ދެ އަންހެން ކުދިން. އެހެންވީމަ ތިން ދެ އަންހެން ކުދިންނަށް އަންހެނެއްގެ ޒިންމާ ނަގައިގެން ހުރި ބައްޕައެއް ފިރިއެއް މީ. އަދި އޮން ދަ ވޭގަ އެބަ އުޅޭތަ ބައެއް؟ ކުރިއަށް ކުރިއަށް ވާހަކަ ދެން ނެތް. އެއީ ޕްލޭންޑް އަދަދަކީ ޓޫ. އެހެންވީމަ ދެން ނެތް ކަންނޭނގެ ކުރިއަކަށް. އޯލްރައިޓް. ދެން ވަރަށް ބެލެންސްކޮށް ގެންދެވޭތޯ މަސައްކަތް ކުރަން. ނަމްޒާ ތަންކޮޅެއް ގަދައަށް ވާހަކަ ދެއްކޭ. ކޮންމެއަކަސް ނަމްޒާގެ އަމިއްލަ ދިރިއުޅުން ސިފަކުރަނީ ކިހިނެއް މި ބުނީ ދެން؟ ހެޕީ ހޭ ނޫނީ، ޔޫ ނީޑް މޯ ހޭ ނޫނީ، ކިހިނެއް ލައިފް ސިފަކުރަނީ؟ އިރާދަކުރެއްވިޔާ މި ވަރަށް އުފާވެރި ދިރިއުޅުމެއް އުޅެނީ މިހާރު. ވަރަށް ނަމްޒާއަށް، ނަމްޒާ ގަބޫލުކުރަނީ ދެއްވި ވަރަށް ބޮޑު ނަސީބެއް ކަމަށް އާމިރަކީ. އެހެންވީމަ ރަނގަޅު ފިރިއެއް ހުރުމަކީ ދިރިއުޅުމުގެ ވަރަށް ބޮޑު ބައެއް. ހަމަ ފަސޭހަވެގެން ދިޔުން. ހުރިހާ ކަމެއްގަ އެހީތެރިވެދޭ، ވަރަށް ރަނގަޅު ބައްޕައެއް، ވަރަށް ރަނގަޅު ފިރިއެއް، ވަރަށް ރަނގަޅު ދަރިއެއް އާމިރަކީ. އެހެންވީމަ ދެން އިރާދަކުރެއްވިޔާ ދިރިއުޅުމުގަ މިހާރު އެއްވެސް ކަހަލަ ބޭކާރު ފިކުރުތަކެއް ނުހުރޭ. ވަރަށް ބޮޑަށް އޭތި މީހާގެ އެހެން ހުރިހާ ކަމަކުން އެބަ ހަމަ ރިފްލެކްޓް ވޭ. އެހެންވީމަ މި މިއަދު ދިރިއުޅުން ސިފަކުރާނީ އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އުފާވެރި ދިރިއުޅުމެއް. އެހެންވީމަ ހަމަ ދެ ފަންނާނުންނަށް ވެސް ހަމަ ވަރަށް ބާއްޖަވެރި އުފާވެރި ކުރިމަގަކަށް އެދެން. ދެން ސީރިއަސް ވެއްޖެ ކަންނޭނގެ ދޯ ތަންކޮޅެއް ބޮޑަށް. ހިނގާ ކުޑަކޮށް ސަކަރާތް ޖަހާލަން ދޯ. އެހެންވެ ކުލަނބު ވަރަށް ސީރިއަސް ނުވާނެ. ވަރަށް ނުވާނެ. ޒާތަށް ވަރަށް ނޭނގޭނެ. ކޮމްޕިޓިޝަން ލެވެލް ކިހިނެއް އިންނާނީ؟ ދެމީހުންގެ ދޭތެރޭ އިނދޭތަ އެއްވެސް ކޮމްޕިޓިޝަން މީދަލާ ބުޅަލާ. މީދަލާ ބުޅަލާ. އެހެންވެ ދެން ހީވަނީ މިރޭ ކުލަނބު އެޕިސޯޑް ހަމަ ވަރަށް ހިތްގައިމު ވެގެން ދާނެ. އާންމުކޮށް އަހަރުމެން ދެމީހުން މިހެން ދިމާވެއްޖެޔާ އަރައި ނުގަނެ އެކަކު އަނެކަކަށް ގޯނާއެއް ކޮށްނުލާ ވަރަށް ނުދާނެ. ކޮންމެސް ކަހަލަ ޗެލެންޖެއް އޮންނާނެ. އަނެއްހެން ބުނަންޏާ ކޮމްޕިޓިޝަނެއް މި ދޭތެރޭ އޮންނާނެ. އެކަމަކު ހަމަ ނަމްޒާ ކުރީގަ ފާހަގަކުރިހެން ރިލޭވެސް ޕްރެޒެންޓިން ކެރިއަރގަ މިދިޔަ ގާތްގަނޑަކަށް 10 އިޔާސް ތެރޭގަ ތަފާތު ފަންނާނުންނާ އެއްކޮށް ވެވިއްޖެ. އެކަމަކު ޝޯއަކަށް ދާއިރުގަ އެ ކޮމްފަރޓް ލެވެލް ނަމްޒާ އެއްކޮށް ދަންޏާ އެނގޭ މިދެ މައިންޑުގަ ގޭން ނިކުންނައިރުގަ ވެސް ސެޓް ކުރާނެތާ. މީތިގެ ފްލޯ ގެންދާނީ މިގޮތަށޭ ދޯ. އެހެމަ ހީވާ ކަހަލަ ބައެއް ފަހަރަށް ޝޯއަށް އަންނައިރުގަ ނަމްޒާ ކުރީގެ އޭތި ޑިސްކަސް ކުރެވިފަ އޮންނާނެ. ހަމަ ވަރަށް އީޒީ، ވަރަށް ކެމިސްޓްރީ ހަމަ ވަރަށް ފަސޭހަ، ވަރަށް ފަސޭހަ ހަމަ ނަމްޒާ އެއްކޮށް. އޯލްރައިޓް މައްސަލައެއް ނެތް. އެހެންވެ އަޅުގަނޑު ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލާނަން މި ދެ ފަންނާނުންގެ ކޮމްޕިޓިޝަން ލެވެލް އަދި ކެމިސްޓްރީ ހުރީ ކިހާ ވަރަކަށްތޯ ބަލާލަން. Magiri Hotel, the newest in the capital of Male. Our doors are open for those who seek a venue of elegant ambience. Three F&B outlets to choose your ambrosia. For business meetings and celebrations, we ensure the best of hospitality. We wish you all a blessed Ramadan. Enjoy our iftar with your family and friends. ބްރޭކަށްފަހު މި ބައްދަލުކޮށްލީ ހަމަ ޕްރޮގްރާމްގެ މި ކިކުގަ ބެލުންތެރިންނަށް މި ކިކުގަ މި ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ނިޔަތުގަ ނުޖެ އަސްލު ބައެއް ފަހަރު ކިޔޭނުކޭ ނޭނގޭނެ. ނަމްޒާ އިނީމަ ވާގޮތް، ރިލްވާން އިނީމަ ވާގޮތް ބެލުންތެރިން ގަބޫލު ކުރަންވާނެ ކަންނޭނގެ އެކަން މިހާރު. ކޮންމެއަކަސް ދެވަނަ ގޭމް. ކުރީ އެޕިސޯޑްގަ ޒައިން ކުޅެލިން އިމޯޖީ ގޭމް. ދެން އިމޯޖީ ގޭމްގަ މި ވާގޮތަކީ ދައްކާލާނެ މޯޖީތަކެއް އަތުރާލާ. ދެން ފެނިގެންދިޔަ އެޕިސޯޑްގަ އޭތި ދައްކުވާދިނީ ހެޑްލައިންތަކެއް މޯޖީގެ ސިފައިގަ. އެކަމު މިފަހަރު ޕްރޮގްރާމް އައިސް އިން ޓްވިސްޓަކީ މޯޖީތަކެއްގެ ސިފައިގަ ދައްކާލާފަ އިންނާނީ މަޝްހޫރު ލަވައެއް. ދެން ދިމާކޮށްލަންވީ މޯޖީތައް ބަލާލާފައި ކޮން ލަވައެއްތޯ. ދެން ކިޔާލާ ހިތްވަންޏާ ހަމަ ބެލުންތެރިންނަށް ކިޔާލަވެސް ދޭންވީ. އެހެންވީމަ ކާކު ފައްޓާނީ؟ ނަމްޒާ ފައްޓާނީ. އޯކޭ، މައްސަލައެއް ނެތް. ނަމްޒާ، ފުރަތަމަ މޯޖީ އަދި އިތުރު އެއްޗިއްސާ އެއްކޮށް އެކުލެވިފައިވާ ލަވަ. 14 ވިލޭރޭ ހަނދުތީ، ޗާލު ރީތި މޫނު، މިރޭ ފެނިލުމުން. އެ ލަވަތަ؟ އެ ލަވައެއް ނޫން. ހިތްހަމަޖެހުމެއް ނުލިބޭ ނުފެނުމުން ތި ރީތި ސޫރަ. ހާދަ އަސްލު ބޭނުން ކުރެވޭނެ އެކަމަކު. 14، 14 ވިލޭރޭ ހަނދުތީ. ނަމްޒާ އަދި ކުޑަ އިރުކޮޅެއް ދީފަ ރިލޭ ފާސް ކުރުން. މޫނޭ މޫނޭ ތީ. އޯލްރައިޓް، މައްސަލައެއް ނެތް. ރިލޭ، ރިލޭގެ މޯޖީ ލަވަ. ނަމްޒާ އެނގުނަސް ނުބުނައްޗޭ އިނގޭ. ތިޔަ ލޯ ދެން އޮތީ. ލޮލެއް ނޫނޭ އަސްލު ލޮލަކީ. ތިޔަ ކަޅިރަވަ ޒަހަމް ނުވި. ތިޔަ ކަޅިރަވަ ޒަހަމް ނުވި ހިތަކީ. މައްސަލައެއް ނެތް. އެ ދުނިޔެ ވަރަށް ބަދުނަސީބު ހިތެކޭ. ނަމްޒާ. އޯލްރައިޓް، ނަމްޒާ، މިފަހަރު މި ދައްކާލާ ލަވައިގަ އެބަ އުޅޭ މޯޖީ ނޫން އެއްޗެއް ވެސް. ދެން ބަލާލީމަ އެނގޭނެ ކަންނޭނގެ ކޯޗަކަށް. މީ ކޮން ލަވައެއްބާ؟ ކޯޗެއް ގާވީ ހި. ޕިން. މަޑު ރިލްވާން އެނގިއްޖެ ކަންނޭނގެ. އެހެނެއް ނުވާނެ. މީތި މި ކޯޗެއް؟ ބޯޅައެއް، ސުމެއް. ތީ ނުވެ އެހެނޭ. ނަމްޒާ ކޯޗެއް ހޭ. އޭރަށް ހަމަ ދެން އެނގޭތީ ވެސް އަހަން. ފަހަރުގެ އެއްޗަކަށް ލާފަ އަޅެ ކިޔާލަބަ ބާކީ ކުރިން ތި ކިޔާލި ބައި. ގާވީ ހި. ކޯޗެއް ގާވަނީ ހި. ސުމެއްވީ ހިތެއްތަ؟ ދެން. ނަމްޒާ، ރިލްވާނަށް ދޫކޮށްލަން މީތާ އަޅެ އިނގޭތޯ ބަލާލަން. ރިލްވާން އަޅެ ކިޔާލަ ދީބަ. އޯގާވީ ހިތް. އޯގާވީ ހިތް އެ ކޯޗެއް؟ އެ ކޮން ލަވައެއް؟ އޯގާވީ ތި ހިތް. އެހެނެއް ނޫން، އެވެސް ނޫން. އެ އޯގާވީ ލޯބި. އޯގާވީ ލޯބި. އެ ކޯޗެއް؟ ހިތް ތެޅޭތަ ހަމަ؟ އޯގާވީ. އޯގާވީ ޔާރު، އޯގާވީ ލޯބި، އޯގާވީ ހިތް. އޯގާވީ ހިތާ އޭތި އެންމެ އެކަމަކު އެ ލަވައެއް ކޮން ލަވައެއް؟ އެ ލަވައަކީ ކޮބާ ކަންނޭނގެ. ހިނގާބަ. ސްޕޭސް، ސްޕޭސް، ސްޕޭސް. ސްޕޭސް، ސްޕޭސް، ސްޕޭސް. ވެދާނެ މިބުނީ. ނޫ، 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 މިބުނީ. ފަހަރެއްގަ އޯ ތި ކިޔާލާ ގޮތުން އޭތި ބޮލަށް ނައިސްފާނެ. އެކަމު ވަރަށް ފަސޭހަ. މީ ކަންނޭނގެ މި މޯޖީ ލަވަތަކު ތެރޭގެ އެންމެ ފަސޭހަ ލަވަޔަކީ އަސްލު. ގާވި ދެމީހުން ވެސް. ގާވި ދެމީހުން ވެސް. ނާޅި ކިޔާލަދެންތަ؟ އޯގާވި ހިތަކުން. ވަރަށް ފަސޭހަ. އެތަންތަނަށް ނުހުއްޓަ އެ ހުއްޓުނު ދަނޑިވަޅުތައް ނުބައިވި. ސްޕޭސް ތެ، ސްޕޭސް ތެ. ދެވުނު ވަރަކަށް މިދިނީ. އޯލްރައިޓް. ކާކަށްބާ؟ ރިލްވާން ދޯ؟ ރިލްވާން ވަރަށް ރީތި ލަވައެއް. ޖުމާޔަށް ހަމަ ގައިމުވެސް. އަޅެ އިނގޭ ނަމްޒާ. ޓި ޓި ޓިރި ޓި ޓި ޓި. އަދި ނުވޭ ޓި ޓި ޓި. ޓިރި ޓި ޓި ޓި. 10، 9، 8، 7، 6، 5، 4، 3، 2، 1. ހަނާ އަޅާ އެބަ. ހަނާ އެޅީ. ރަނގަޅު، ތި ރަނގަޅު، ހަމަ ތި ރަނގަޅު ޓްރެކް. ލަދުން. އަހާ. ލަދުން، ލަދުން. ލަދުން، ލަދުން. 10، 9، 8. 7، 6. 7، 6. ބަޑުކޮށް އެއަށް ފޯކަސް ކޮށްބަލަ. އެހެންވެގެން ނަމްޒާ ހަމަ އިނގިއްޖެ ވަން ހީވަނީ. ރިލްވާން ޓައިމް މި ދެނީ ހަމަ. އެހެން ކިޔާލަން މިދޯ މިހާރު. އަދި މަޑުކުރޭ، އަދި ޓެން އަޑެއް ނީވޭ. ޓިޑިން ޓިން ޓިން ޓިން. ރިލްވާން ހިނގާ. 10 ސިކުންތު ދޭނެ އިތުރަށް އިނގޭ. 10، 9، 8، ހިތުން ތި ފޮރުވީ ލަދުން ހޭ. މިއޮން ހުރިހާއިރު އިނގޭ ދޯ އަސްލު. ތި ހަމަ އިންނަނީ ދޯ ދެން. ހަމަ ޓިން. ކުޑަކުޑަ އެއްޗަކުން ވަރަށް ފޯރިގަދަ ލަވައެއް. ނަމްޒާ، ނަމްޒާ އިނގޭ މި ލަވަ މީނިން. ތޫފާނެއް ބޮޑު. ވަރަށް ބާރަ ލަވަތައް ގުޅުވާލެވޭނެ ކަންނޭނގެ. ޕަރީގެ ޕަރީ އެވެސް ދޯ؟ ނޫން ދޯ އެކަމެއް ނޫން ދޯ. އެވަރު ތަންކޮޅެއް ބަނަކޮށް ފެންނަނީ. ހިނގާ. ކުޑައޭ ވެސް ކިޔަން ޖެހޭނެތޭ ލަވައިގަ. ވާރޭ ދައްކުވާދެނީ ކަންނޭނގެ. މި އެކަތި ގޮތަށް ނަގަމާ ހިނގާ. ނަގާ ހަމަ އެންމެ ބަހަކުން ލަވައެއް ނެރެލެވޭނެތަ؟ މި ވަރަށް ރީތި ލަވައެއް އިންނާނެ އިނގޭ، މަޑުކުރޭ ވާރޭގެ ލަވައެއް. މަޑުކޮށްބަލަ. މަޑުކޮށްބަލަ. ރިލްވާން. ޔެސް، ރިލްވާން. ޔެސް. ކޮން ލަވައެއްތޭ؟ ރިލްވާން، ބޯ ބޭނުން ކުރޭ. ބޯ ބޭނުން ކުރޭ. ނަމްޒާގެ ބޯ ނަމްޒާ ކިޔާދީފާނެ ހިންދީ ލަވައެއް. ނަމްޒާ. މަސަލަން އޭގެ ހިންދީ ލަވަތައް ކިޔާދޭނީ. ބީގީ ބީގީ ރާތޯ މޭ. މިސާލަކަށް އެވެސް ވިއްސާރާގެ ލަވައެއް. އަޅުގަނޑުމެންގެ މި ފިލްމް އިންޑަސްޓްރީން ނެރެލަންޏާ ވަރަށް ބޯ ދޯ ވިލާގަނޑާ އެއްޗެހި. ވާރޭ ވެސް ވެހެނީ. އަންނަނީ އެހެން ކިޔާފަ ސިނދެ ލަވައެއް. ފެންވަރު ވަންޑި. ބޯ ވިލާގަނޑަކުން އަންނަ ލަވައެއް ޖާ ކިޔާދެން ދާޅެ. ނޫ. އަދި އެއް ޗާންސް ދޭނަން. ބޯ ވިލާގަނޑު. ބޯ ބޯކޮށް މިއޮށް ވާރޭ ވެހެނީ ނަމްޒާ. ބޯ ބޯކޮށް ވާރޭ ވެހެނީ. ވާރޭ. ނޫ. ބޯ، ބޯ ވާރޭ. ވާރޭ މިރޭ އެހެން ކިޔާ ލަވައެއް ވެސް އޮވޭ ދޯ؟ އަޅެ ޖާ ކިޔާދޭނެ އިނގޭ. ބޯ ވެހޭ ވާރެޔާ. ބޯ ވެހޭ ވާރެޔާ. ގާނެ ގާގަނޑު ބުނެ ބަސްތަކު ރާގު ނުލާ ކިޔާލިން ކަންނޭ މުޅި ލަވަ. ވަރަށް ބޯކޮށް ވާރޭ ވެހޭތީއޭ ކިޔާފަ. ރިލްވާން. ދެ ކުކުޅު. ދޭހާ ލޯބިވެފަ ތިއޮތީ އިނގޭ. ގޮސް ދޭހާ ލޯބިވެ. ގޮސް. އަސްލު އަތުގަ ވެސް ނޫނޭ. އެ ލަވައިގަ ވެސް ކޮންމެސް ހިސާބަކުން ފެށޭ ދޯ ބޮސް ދޭހާ. ބޮސް ދޭ. އެކަމަ އެއްޗެކޭ އެއްނު. އެއްޗެކޭ. ހަމަ ރަނގަޅު ކޮންސެޕްޓް އިނގޭ. އެކަމަކު އަދި ނުބައި ލަވައިގަ ކަންނޭނގެ މި އުޅެވެނީ ދޯ. ކީއްވެތަ އެ ލަވަ ގޯހީ؟ އެ ލަވަ ގޯސް ވޭތަ؟ އެ ލަވަ ގޯސް؟ އަޅެ ކިޔާލަދީބަ. އޭރު ބުނެލާނެ. އަސްލު ކީމަ އިނގޭ ޕޮއިންޓް ލިބޭނެ. ތެދެއް. ޕްލީޒް. އަސްލު އަތުގަ ބީހިލާ ބޮސްދީ ހަދާ ހާލު. ރަނގަޅު ތިކެނެ އެކަމަކު މީ ހާ، ކޮބާ ދާ، ދާ، ދަލެއް ނެތެއްނު. ހާ ވޭ، އެހެންވީމަ ކަމަކު ނުދޭނު. ބޮސްދޭހާ ލޯބިވޭ. ހިތްވޭ، ހިތްވޭ. ބޮސްދޭހާ ލޯބި. ނޫން، ހިތް އެކަންޏެއް ނޫން، ލޯބިވެސް ހަމަ ތީރު ޖަހަން ވެސް ގެންގުޅެނީ އޭތި. އެކަމަ ހިތްވޭ. ދިވެހި ސިނަމާ އޮލިމްޕަހަށް ރިލްވާން ގޮސް އުޅެންތަ؟ ދިވެހި ކޮންމެސް ވަރަކަށް ހުންނާނެ ދެވިފަ. އެހެންވީރު ހަމަ މިއަހަރުގެ މި ފަހުގެ ފިލްމުތަކަށް ހަމަ ވަރަށް ހަމަ ދާދި ފަހުން އޮލިމްޕަހުން އެޅުވިގެން ދިޔަ ފިލްމް ބޮސްގެ އިންނަ ބޮސް އެހެން ސައިކަލުގަ ލޯބިވޭ. ރަނގަޅު ދޯ؟ ރިލްވާން ރަނގަޅު ހަމަ އެއްކޮށް ރަނގަޅަށް ކީ. އެކަމަކު ލަވަ ނޭނގުނީމަ ވީގޮތެއް ކަންނޭނގެ. 75 points. 0.75, 0.75. އެހެން ނުލިބޭ. ޕޮއިންޓްސް މިދިޔަ ގޮތަށް ހަމަ ގައިމުވެސް ނޭނގެ. އެކަމަކު ދެން އިންނަ ރައުންޑުގަ ވާން އުޅޭގޮތް ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ. Margiri Hotel, the newest in the capital of Male. Our doors are open for those who seek a venue of elegant ambience. Three F&B outlets to choose your ambrosia. For business meetings and celebrations, we ensure the best of hospitality. We wish you all a blessed Ramadan. Enjoy our iftar with your family and friends. ބްރޭކަކަށްފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ހަމަ ވަރަށް ފޯރިގަދަ ސެގްމެންޓަކާ އެއްކޮށް ނަމްޒާއާ ރިލްވާން ބެލުންތެރިން ގެނެސްދޭންވެގެން. ދެން ނަމްޒާ، ކަރު ހިއްކައިފިތަ އެއްވެސް ވަރަކަށް؟ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް. ރިލްވާން؟ ކޮންމެސް ވަރަކަށް، އެހާ ބޮޑަކަށް ނުބުނާކަށް ނޭނގެ. އެއީ ވާން އުޅޭ ގޮތް އިނގެނީ. ވާން އުޅޭ ގޮތް އިނގެނީ. މައްސަލަ ނެތް. އެހާ ބޮޑަކަށް ނޫން. ދައްކާލާނަން ހަތަރު ކަރުދާސްކޮޅު. އިނގޭ ހަމަ ނަމްޒާ ވެސް ދޭތި، ރިލްވާން ވެސް ދޭތި ޗޫސް ކޮށްލަންވީ މީގެ. މީތި މި ރިލްވާނަށް. ނަމްޒާ ދޭނީ. އޯކޭ. ދެން މީތި މި ނަމްޒާ. ދެން މީތި މި އަނެއްކާވެސް ރިލްވާނަށް. ދެން މީތި މި ނަމްޒާ. ނަމްޒާ. އޯކޭ، އަނެއް ފަޅިއަށް ޖަހާލާ ކޮން ކުލަތަކެއް މިހިރީ؟ އަޅެ ބެލުންތެރިން ކިޔާލަދީ. ޔެލޯއާ އޮރެންޖާ. ޔެލޯއާ އޮރެންޖް. ގްރީންއާ ބްރައުން. ގްރީންއާ ބްރައުން. ތީ ހަތަރު ޑްރިންކްގެ ހަތަރު ކުލަ. ރަހަ ބަލާލަން ރެޑީތަ؟ އިނގޭތޯ މި ވާން އުޅޭ ގޮތް؟ އެއްވެސް ވަރަކަށް އިނގޭތަ؟ ކޮންމެސް ވަރަކަށް ހީވޭ އެބަ. ހީވޭ. މީގަ ވާނީ މިކަހަލަ ގޮތެކޭ އެކަހަލަ އިހުސާސެއް ކުރެވޭ. އަޅެ ޑްރިންކްސްތައް ގެނެސްދޭން ވާއިރަށް ޖަނާ ކިޔާދީފާނަން މި ވާގޮތް. ނަމްޒާ ލިބިފަ މި ދެ ކުލަޔަކީ މިތަނަށް ގެންނަ ހަތަރު ޑްރިންކްސްތަކުގެ ތެރެއިން ދެ ޑްރިންކް އިންނާނެ ކުލަ. އެހެންވީމަ ނަމްޒާ ލިބުނީ އެ ދެ ޑްރިންކް، ރިލްވާނަށް ލިބުނު ދެ ޑްރިންކް ތީނދީ ރިލްވާން އަތުގަ ޔެލޯ ޑްރިންކާ އޮރެންޖް ޑްރިންކާ. ދެން މި ވާގޮތަކީ ރަހަ ބަލާލަން ޖެހޭނެ. ވަރަށް ފަސޭހަވާނެ. ރަހަ ބަލާލާ ދިމާކޮށްލަންވީ އޭގަ އިންނަ ފަސް އިންގްރީޑިއެންޓް ތެރެއިން އެއް އިންގްރީޑިއެންޓް. އޯކޭ. ފަސް އިންގްރީޑިއެންޓް ތެރެއިން އެއް އިންގްރީޑިއެންޓް. ދެން ދިމާކޮށްލެވިއްޖެ ޕޮއިންޓެއް ލިބެނީ. ދިމާ ނުވެއްޖެ ބޯލަން މި ޖެހެނީ. ދިމާވަންދެން. ދިމާވަންދެން ހަމަ ބޯންވީ. ފަސް އިންގްރީޑިއެންޓް ކޮންމެ އެއްޗެއްގެސް އިންނާނެ. އޭގެ ތެރެއިން ދިމާކުރަން މި ޖެހެނީ ހަމަ އެންމެ އެއްޗެއް. ފަހެތި ދިމާކޮށްލަން މި ޖެހެނީ. ދެން ފަހެތި އަވަހަށް ދިމާކޮށްލައިފިޔާ ހަމަ އަވަސް. ކޮންމެ އެއްޗަކަށް ޕޮއިންޓެއް ދެން އެއްފަހަރު ރަހަ ބަލާލާފަ ހަމަ ފަހެތި ދިމާކޮށްލެވެންޏާ ކޮށްލަން. ނުބައިވެއްޖެ ހާލަތެއްގަ ބޯލަން ޖެހޭ. ކުލަ އަޅާފަ ހުންނާނެތަ މީގެން އެއްވެސް އެއްޗަކަށް؟ ކުލަ އަޅާފަ. އަޅާފަ ހުންނާނެ. އެހެން ނޫންނަމަ ރިލޭ މި އޮރެންޖްގަ ހުންނާނީ މިސާލަކަށް ކެރެޓާ، އޮރެންޖާ، ޓޮމާޓޯޔާ އެކަހަލަ. ވަރަށް ބޮޑަށް. އަދިވެސް ހީވަނީ ބޮޑަށް އެހެން. އެހެން ހެން. އެ ކުލަ އެޅިޔަސް މާބޮޑު ތަފާތެއް ނާންނާނެ. ޔެލޯގަ ވެއްޖިޔާ ލުނބޮޔާ ކޯއްޗަކާ؟ ދޮންއަނބާ. ދެން ރީނދޫ ކުލައިގަ ހުންނަ ބިލަމަގާ ދޯ؟ ކޮބާ؟ ރެޑީތަ ރަހަ ބަލާލަން؟ ހިނގާ. ރެޑީ ދޯ؟ އެހެންވީމަ، މަ ހީވަނީ މީތިން ކަންނޭ ފައްޓާނީ. މީގެ ހުރި ތަފާތު ގޮތެއް. ރެޑީތަ؟ ވާންޖެހޭ ގޮތް އިނގޭ ދޯ؟ ނުބޮއެވެސް ދިމާކޮށްފަ ދިމާވެއްޖެ ޕޮއިންޓް ލިބޭނެތަ؟ ބޯލާފަ ފެއްޓީމަ ދޯ އަސްލު އިނގޭނީ ތީ. ކުލަ ތިޔަ އަންނަ އުސޫލުން ވަސް ވެސް އައުން އެކަށީގެން ވޭ. ކޮބާ ބޯލަމާ ހިނގާ. މެންދުރު ގަޑީގަ ވަރަށް ގިނަ ފެންނާނެ ރިހަ ކައްކަން އުޅޭއިރު ދޯ މިކަހަލަ ކުލަވާ މޭޒު މަތީ. ހަވާދު ގުނޑުގުނޑުތަ؟ އޯލްރައިޓް. ހޮޅި އެބަހުރި އިނގޭ ރިލްވާން ބޭނުމިއްޔާ. ހޮޅިއަށްވުރެ މިހެން ބުއިމަ ކަންނޭނގެ ރަހަ ފަސޭހަ ދޭނެ ކަންނޭނގެ. އެއީ ތެދެކޭ. ހިނގާބަ އަޅެ ބަލާލަން ދިމާވާ. އެއީ ހަމަ ތެދެއް. އޮރެންޖް. އޮރެންޖް މައްސަލައެއް ނެތް. އެއް އިންގްރީޑިއެންޓް ދިމާވި. ދެން ބަލާލާފަ. ރަހަ ވެސް ބަލާލާފަ. ރަހަ ބަލާލަން ބޭނުމިއްޔާ ބަލާލަންވީ ހަމަ. އެދީ ޕެޝަން ފްރުޓް ލޭޔަރ. އައްޗާ، ރަނގަޅު. އަދި އެއަށްވުރެން ހިތް އެއްޗެއް އެބަހުއްޓޭ. ލުނބޯ. ނުބައިވިއްޔޭ. އެޖެހުނީ ތަންކޮޅެއް ބޮޑަށް ބޯލަން. މޭދަކާ ހިސާބު ބޯލުބައި ރީ. ނަމްޒާ ބޭނުން ރަހަ ބަލާލަން. ދޮންކެޔޮ. ވަރަށް ރަނގަޅު. ދޮންކެޔޮ އެބަހުރި. އޭގަ އޮށް ހުރީމަ އެނގުނީ އަސްލު. ޕެޝަން ފްރުޓް އޮށޭ. އޮރެންޖް، ޕެޝަން ފްރުޓް، ދޮންކެޔޮ. ދޮންކެޔޮ ވެސް ހިރި މޮން ހުންނަނީ ފެންނަ. ވަސް ދުވަނީ. ދޮންކެޔޮ ވަސް. ކޮންމެސް އެތިކޮޅެއް ކާވެސް ލާފަ ކޯޗެއް ތި ކާލީ؟ އޮރެންޖް ކޮޅެއް. އޮރެންޖް ކޮޅެއް މަސް. އޭ ދެން އެބަ ދިމާކުރެވޭ ދޯ. އަނެއް އެހާ ނުބައެއް ނޫން ނަމްޒާ. އެހެންވެތަ ރޭވަން ތި އިންނަނީ ހަމަޖެހިލާ ހަމަ ބޯލަން ދޯ. ދެން ވެސް ހުންނާނެ މޭވާތައް. މޭވާ ވެސް އުޅޭނެ ދެން. އަނެއްހެން ވަރަށް ހަމަ އެއް ފެމިލީގެ އެއްޗެއް އުޅޭނީ ދެން. ހުސް މޭވާއެއް ނުދޭސް އޯކޭ، މޭވާއިން ކުޑަކޮށް ބޭރު ވިޔަސް އޯކޭ، މާޖަރިން ބަޓަރާ ހިސާބު ދިޔަސް އޯކޭ ރިލްވާން ހަމަ. ސިކުނޑީގަ އެބައިން އެކަމަކު މަށަށް ނަން ހަނދާން ނުވެގެން މިއުޅެނީ. ގްރީން ކުލައިގަ ހަމަ ބްލެކް ސީޑްތަކެއް އެއީ ކޯޗެއް ކޯޗެއް؟ ކިވީއެއް ނޫން. ކިވީއެއް ނޫން. ކުޑަކޮށް އެބަ ހީވޭ ރިލްވާން ހަމަ މީރުވެގެން ހަމަޖެހިލާން ބޯލަން ވެގެން. ދޯ އެކަހަލަ ގޮތެއް އެބަ ފީލް ވޭ. ރޯދަ ވީއްލަން ވެސް މިދި ސާޅި. ބޯލަ ބޯލަ. ދެން ފަހުން ވާނެ ގޮތަކަށް ބަލާނީ ކަމަށް ބޯލަ ބޯލަ. ދުއްވައިގަންނާނީ. އެންމެ އިންގްރީޑިއެންޓެއް ދިމާނުވެ މީނދި ދެ އިންގްރީޑިއެންޓް، ދެ އިންގްރީޑިއެންޓް އެބައިން ދޯ ތިނެތި ދިމާކޮށްލި. ފޮނި ރަހަލާ. ހަކުރު ވެސް ކިޔާނެތަ؟ ހަކުރެއް ނުކިޔާ. ހަކުރު ފެން ނުކިޔާ. މާމު. މާމު ރަހަ ނުލާ. ފޮނި ރަހަ އެބަހުރި އެހެންވެއްޖާ މާމުއިތަ؟ ރަނގަޅު. ދެން ނަމްޒާ ހެލްޕް ވެދިން ކަމަށް ވެސް ބެލެވިދާނެ. މީގެ އެއްބައި ދޭނަމޭ. އޯލްރައިޓް. އެންމެ އިންގްރީޑިއެންޓެއް ބާކީ މީނދި. އެވެސް ފްރުޓަކަށްތަ ވާނީ؟ ފްރުޓަކަށް ވާނީ. ފަސޭހަކޮށްލަން ބުނި ފްރުޓެއް. ކީއްވެ ރިލްވާން ހުސް ފްރުޓް އަޅާފަ ޖޫސް ހެދިނީ؟ އަދި ކިހިނެއް އެނގޭނެ ތީގަ ހުރި ކޯޗެއްކަމެއް؟ ހުރެދާނެ ހަމަ ވަރަށް ރަނގަޅު އެއްޗެއް އަޅާގެން. ހުސްވާއިރު ނޭނގިއްޖާ ދެވަނަ ތަށި ގެނެސްދޭނަންތަ؟ ގެނެސްދެވިދާނެ. އަނެއް ހުސް ކޮށްލަން ބޭނުންވެގެން ކަންނޭނގެ ރިލްވާން ބޮޑަށް މި އުޅެނީ ހަމަ ހަމަޖެހިލާން އަރާމުގަ ކޮފީއެއް ބޯލަން. މިފަހަރު ދިމާ ނުވެއްޖާ ޖުހާ ކިޔާލަދޭނެ އިނގޭ. ނަމްޒާ އެބަ ހީވޭ ވަރަށް ބޮޑަށް ނަމްޒާގެ ޑްރިންކް މިހާރު ދެން ރިލްވާން ތިހެން އިނދެގެން މަޑުމަޑުން ސިޕުން ދަމާލާންޏާ ނަމްޒާ ވެސް ބޯލާ ހިތުން ދޯ އިންނާނީ ނަމްޒާގެ ޑްރިންކް. މައްސަލައެއް ނެތް. އޯކޭ، ޖުހާ ކިޔާދޭނެ އިނގޭ. ރިލްވާން މި ދިމާކޮށްލެވުނީ ބަނާނާ، ޕެޝަން ފްރުޓް، އޮރެންޖް އަދި ހަނީ. އެޕަލް މަދުވި. ކައިރި ކުރާތީ ކަންނޭނގެ ނޭނގުނީ ދޯ. ނަމްޒާ، ކޮބާ ނަމްޒާގެ ޑްރިންކް؟ ބަނާނާ. ބަނާނާ. ޗޮކްލެޓް. ޗޮކްލެޓް ވަކި ސްޕެސިފިކް އެއްޗަކަށް ދާނެތަ ނޫނީ ޗޮކްލެޓްގެ އޮންނާނެ ޗޮކްލެޓް ސިރަޕާ، ޗޮކްލެޓް އެސެންސާ، ޗޮކްލެޓް ކޮކޯ ޕައުޑަރ، ޗޮކްލެޓް ޕައުޑަރ، ހޮޓް ޗޮކްލެޓް. ވަކި ސްޕެސިފިކް. އަންނަން އޮތް ބައިތަކުގެ ނޭނގެ ދޯ މި ދެން ތަފާތު ދެކުލައިގެ ޑްރިންކް އަދި އެބައިން. ކޮކޯ ޕައުޑަރ. ކޮކޯ ޕައުޑަރ ރަނގަޅު. ބަނާނާ ކޮކޯ ޕައުޑަރ ދިމާކުރެވިއްޖެ އަދި ތިނެތި. ވެނިލާ އެސެންސް. ވެނިލާ އެސެންސް އެބަހުރި. ޝުގަރ. ޝުގަރ ކައުންޓެއް ނުކުރަން ކަމަކު ޝުގަރ ދާ އެއްޗެއް ހުންނާނެ. ޗޮކްލެޓް ސިރަޕް. ޗޮކްލެޓް ސިރަޕް. މިހާރު ނަމްޒާ ކިޔާދެވުނީ ޗޮކޯ ޕައުޑަރ، ބަނާނާ އަދި ވެނިލާ އެސެންސް އަދި ދެ އިންގްރީޑިއެންޓް އެބައި ހަމަ ވަރަށް މިލްކީ ދެ އިންގްރީޑިއެންޓް އެބައި. ޔޯގަޓް. ޔޯގަޓް. ފެމިލީއަށް ވަދެއްޖެ ކަންނޭނގެ ތީގެ. އައިސް ކްރީމް. ޔެސް، އައިސް ކްރީމް. ދެން ނިމުނީ ހަތަރެއް ދިމާވީނު. ހަތަރެއް ދިމާވީނު. ފަހެތެއް އިންނާނެ. ދެން އޯކޭ، މަށަށް ހަތަރެކޭ ދިމާވީ. މިލްކް. މިލްކް. ކޮންޑެންސްޑް މިލްކް، ޔެސް. އޯލްރައިޓް، ނަމްޒާ ހަމަ ފަހެތެއް ދިމާކުރެއްޖެ. ރިލްވާން އެކަތި ދިމާ ކޮށްލަ ދޭން ޖެހުނު. ޑްރިންކްސް އިނގޭ އަސްލު. މީ ގޭގަ ވެސް ހަދަންވީ ކަންނޭނގެ. ޓްރައި ކުރަން ޖެހޭ. ހަމަ ރަނގަޅު މި އަސްލު. އެކަމު މި ރަހަ ދާނެ ބައެއް ހިތަށް އަރަނީ އަމިއްލައަށް. ދެން އިންގްރީޑިއެންޓްސް ތި ހަދާ ޑްރިންކްސް ހަދާދިން ޝެފްގެ ނަންބަރު ދީފަ ހަމަ ގޮސް ކޮންޓެކްޓް ކޮށްލަން ތިއްޗީގެ ރެސިޕީއާ ނޫނީ އޯޑަރާ އެއްޗެއް ބަލަން ސީދާ ތިއްޗި ހަދާލެވެން. ކޮބާ ހިނގާ ޑްރިންކްސް ސްވިޗް ކޮށްލާފަ. ދެން އިންނެތި ފައްޓަން. ހިނގާ ނަމްޒާ ފަށާ. ނަމްޒާ ހެލްޕް ބޭނުން. ގްރީން ދޯ؟ ރާހު. ނަމްޒާ؟ ރަހަ ބަލާލެވިއްޖެ؟ ހީވޭ އިނގޭ މީގެ އިންގްރީޑިއެންޓެއް އުޅޭ ހަމަ އަސްލު ހީވޭ. ހަމަ ފަސް އިންގްރީޑިއެންޓް. ކޮބާ ރަހައަކީ؟ މިރުސް. ލުނބޯ. ހާދަ ރަނގަޅޭ. ލުނބޯ ހިރި ފެންނަން ބައި. މިރުސް ދެން ކުޅިދާނެ މީހެއް ނޫން މިރުސް. މިރުސް ލިނބޯ. އަދި ތިނެތި. ލުނބޯ ވެސް. މިރުހާ ލުނބޯޔާ ހަމަ ގައިމުވެސް މި ދެން އެހެން ވެއްޖިއްޔާ މިއޮތީ އަނބު. އަނބެއް ނޫން. އެއީ މިރުސް އެތިކޮޅު ކޮޅު ދޯ އެ. ނަމްޒާ ތަށިތެރެ ހުންނާނެ މިރުސް، ލުނބޯ، ފިޔާ. ނުބޮވޭ ވަރަށް ކުޅިތަ އަނެއްކާ ނަމްޒާ؟ ދެން އަނެއް މި ވިނިގާ. ވިނިގާ. ބޮޑަށް ހަމަ ފްރޫޓްސް އެންޑް ވެޖިޓަބަލްސް ފެމިލީއަށް ދާ އެއްޗެހީގެ ޑްރިންކެއް ތީ. ވެނީލާ އެސެންސެއް ނޫން، އެކަމަކު އެސެންސެއް އެބައުޅޭ. ބަނާނާ. ބަނާނާ. ޕަރފެކްޓް. އޯލްރައިޓް. ބަނާނާ އެސެންސް، ޗިލީ، ލެމަން، ދެން ބާކީ އިން ދޭތި. އެ ކޯޗް މިއަކު ހަމަ ދޫކޮށްލާ. އެކަމް މި ދެން ދެވަނަ ފަހަރަށް ބޯކަށް ނުވެ. ފަހު ސިޕް ދަމާލަބަ އަޅެ. ފަހަރެއްގަ ގެޓު ވެދާނެ. ހިތަށް އަރުވާލަ މިއުޅެނީ ބަލިވެގެން ބޭސް ބޯން. ބޭހެކޭ މި ބުނީ. ޗޮއިސްއެއް ނެތޭ. ހިތި ރަހައެއް ލާސު. ކުޑަކޮށް އަހާލަމެން ކޮންކަހަލަ ރަހައެއް ލަނީ މި؟ ކުޅި ރަހަ. ކުޅި ރަހައެއް ލަނީ. ހިތި ފޮނި ކުޅި އެކަނި. މި ހުތް ރަހައެއް ވެސް އަސްލު އަނެއްހެން ނުލާ މީގެ ލުނބޯ. ހުރީތީވެ އެނގުނީ. އޯލްރައިޓް. ފްރުޓްސް އެތޯ ބުނި ދެން. ފްރުޓްސް އެންޑް ވެޖިޓަބަލްސް ބާކީ މި އިންދީ. އެޕަލް އެއް ނޫން. ދެން ވަރަށް ހީނުކުރާ ކަހަލަ ތަރުކާރީއެއް ތީގެ އެބައިން. ޓޮމާޓޯ. ހީކުރީތަ ނަމްޒާ؟ ހީކުރީ. ދެން ހީކުރީ ހީ ނުކުރާނެ ކަމަށް. ރަނގަޅަށް ތި ބުނީ ކޮންމެއަކަސް. އޯލްރައިޓް. ފަހު އިންގްރީޑިއެންޓް. ތެންކް ޔޫ އިނގޭ ތިކަހަލަ ހިޔާލު ދޭތީ. ޓްރެޝަރ ހަންޓަކަށް ނަމްޒާ އެ ދިރިއުޅުން. ކީކޭ ބުނާނީ؟ ޓެލެންޓް؟ މީގަ ދެން ހޮޅި ބޭނުން ކުރެވޭނެ އިތުރު ގޮތް. ޓޮމާޓޯ، މި ލުނބޯ، މިރުސް، ދެން ކޯޗެއް މި ބަނާނާ އެސެންސް ބަނާނާ އެސެންސް. އަވަސްކޮށްލާ، އަވަސްކޮށްލާ. ނަމްޒާ ބޭނުމީ ހަމަ ފަހު އެތި ދެން ކިޔާލަދީފާނަ. ރިލްވާންއަށް ވެސް އެކަތި ކިޔާލަދިން އުސޫލު ހަމަ ނަމްޒާ ވެސް ކިޔާލަދީފާނަ. ނަމްޒާ ދޫކޮށްލާ. އެއްކޮށް ބޯނެ ކަމެއް ނެތް. ކިއުކަމްބަ. ކިއުކަމްބަ. ކިއުކަމްބައެއް ނޫން. ކިއުކަމްބައެއް ނޫން. ބިލަމަގު. ބިލަމަގެއް ވެސް ނޫން. ބީއަކުން ފެއްޓޭ ކޮންމެސް އެއްޗެއް. ބަނާނާ. ބީޓްރޫޓް. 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 ބަނާނާ ބީޓްރޫޓް ނޫން. ބަނާނާ. ބީޓްރޫޓެއް ނޫން. ނޫން. ބަނާނާ. ބަނާނާ ތި ބުނީތަ ނޫނީ ބަނާނާ އިތުރު އެއްޗެއް ބާދޭތަ؟ ބަނާނާ. ދެން ބީއަކުން ފެށޭ އެއްޗެއް. ބަނާނާ ރަނގަޅު، ބަނާނާ ރަނގަޅު. އެއީ ބަނާނާ އެސެންސާ ބަނާނާ ދޭތި އަޅާފަ މި ދޭ އަސްލު ޓްރިކެއް ހަދާހެން އިނގޭ. ކޯޗަންތޯ ދިމާވަން. ރިލްވާން ފަހު ޑްރިންކް. ސިސިގެ ވަސް އެބަ ދުވާ. ކިއުކަމްބާ. ކިއުކަމްބާ އެތި. ރަނގަޅު ދިމާކުރެވިއްޖެ. އަދި ހަތަރު އިންގްރީޑިއެންޓް. އައިސް ކްރީމް. އައިސް ކްރީމެއް ނެތް. އައިސް ކްރީމް ތި އަންނަނީ އެހެން އެއްޗަކުން. ރިލްވާން ވަސް ބެލުމެއް ނޫން އިނގޭ އަސްލު އިންނާނީ. ވަސް ބަލަން. ތި ތައްޓެއް ވެސް ކައި ބަލާ މީދި މިހާރު ރަހަ ބަލާލާފަ އިން ތިން ތަށި އިން ގޮތް އެއްވެސް ގުޑުމެއް ނެތް މި ތައްޓަކު. އެސެންސް. އެސެންސް. ކޮން އެސެންސެއް؟ ބަނާނާ އެސެންސް. ބަނާނާ އެސެންސް ނަމްޒާ ޗާޅަ ހުސްކޮށްލި. ނަމްޒާ ވެނީލާ އެސެންސް. އޯކޭ. ރަނގަޅު. މި ދިމާކުރެވުނީ ކިއުކަމްބާއާ ވެނީލާ އެސެންސް އަދި ތިނެތި. ކުދި ކުރާ އެއްޗެއް ކިޔާބަލަ. ކެރެޓް. ރަނގަޅު. ވަސްދުވައިގެން އެނގުނީތަ އަނެއްކާ؟ ފަސޭހަ އެއްޗެއް ވީ ފަހަތަށް މަޑުކުރީ އޭތި. އެޕަލް. ފަހު އިންގްރީޑިއެންޓް. އޮރެންޖް. އޮރެންޖް. ތަންކޮޅެއް އުނދަގޫ. ދެން ނޯމަލް މި ހުންނަ ފްރުޓްސް. ނޯމަލް ލެވެލްގެ ހުންނަ ފްރުޓްސްއެއް ނޫން. އެޕަލް އޮރެންޖަކީ ނޯމަލް ލެވެލް. އިނގޭ އެޕަލް އޮރެންޖް ލެވެލްއެއް ނޫން. އެއަށްވުރެ ތަންކޮޅެއް މަތީގަ އުޅޭ ފްރުޓް. ފޭރު. ދިމައެއް ނުވޭ. އޭގެ ވަސް ދިމާވީ އެ ނަމްޒާ. އެބަ ދުވޭ އޭގެ ވަސް ވެސް. ދިމާވީ އެ. ކިއުކަމްބާ ވަހާ ތަންކޮޅެއް އެއްގޮތް ވާނެ ނު ދޭތި އެއްކޮށް. ކިހިނެއްތަ މިވީ؟ ރިލްވާނަށް ދިމާ ކުރެވުނީ މީގެން އެކަތި ޖާން ކިޔާދީގެން. ނަމްޒާއަށް ދިމާ ކުރެވުނީ ކޮން ޑްރިންކަކުން ކޯޗު ޖާން ކިޔާދީގެން؟ ދިމާ ކިޔާދިނީ ދޯ؟ ނަމްޒާ ކިޔާދިނީ ހުރިހާ. ދެން ކިޔާދިން އެންމެ ފަހުން. ބީއާ ކުރެއެކޭ. ދެން ޖެހިގެން އިންނާނެ އޭއާ ކުރެއެކޭ. ދެން އެނާ ކުރޭ ކަންނޭނގެ. މައްސަލަ ނެތް، މައްސަލަ ނެތް. ނިންމާލުމަކާ ހިސާބަށް ގޮއްސަ ދެން ބެލުންތެރިންނަށް އިނގޭނެ ކަންނޭނގެ މި ޑްރިންކްސްތައް ކާކަށް ކިހާވަރެއްކަން ލިބުނީ. ވެސް ކޮންމެސް ވަރަކަށް އެބަޖެހޭ މަށަށް ވިސްނާލަން. ފޭވަ ކުރެވޭހެން ހީވޭތަ ރިލްވާނަށް؟ ޖުމާ އެބަ ފޭވަ ކުރެވޭތަ ވަކި މީހަކަށް؟ ނޫން، ޖުމާއަކަށް ނުކުރެވޭ. އެކަމަކު ނަމްޒާ އެއްބަސް ނުވާން އުޅޭ. އެހީތެރިވެސް ވެދިނިން ދޯ ދިމާކޮށްދޭން ބުނީމެއްނު ހަމަ އެހެން. އަސްލު ލިބޭސް ބުނިތާ. އެއްވަނަ ލިބެންޏާ ލިބޭ އިނާމް ބޮޑުވާނެތާ. އެއްވަނަ ލިބެންޏާ ލިބޭ އިނާމް ވަރުގަދަ ވުން އެކަށީގެންވޭ. ދޭތި ނަގާ ގޮތަކުން އިނގޭނެ. ދެން ރިލްވާން އަނެއް ބުނެޖެ. މައްސަލަ ނޯންނާނެ. އޯލްރައިޓް، އެހެންވެ ބްރޭކަކަށް ފަހު ބައްދަލުކޮށްލާނަން ބެލުންތެރިންނަށް ކުރިއަށް އިން ސެގްމަންޓާއެކު. އަދި ނިމޭއިރު މި ޑްރިންކްސްތަކާ މި މުޅި ޕްރޮގްރާމްގަ ހުރިހާ ބައިތަކަކުން ކާކަށް ކޮން ވަނައެއްތޯ ލިބުނީ އަންގާލާނަން. Magiri Hotel, the newest in the capital of Male. Our doors are open for those who seek a venue of elegant ambience. Three F&B outlets to choose your ambrosia. For business meetings and celebrations, we ensure the best of hospitality. We wish you all a blessed Ramadan. Enjoy our iftar with your family and friends. ބްރޭކަކަށް ފަހު މި ބައްދަލުކޮށްލީ މިރޭ ކުލަނބު އެޕިސޯޑްގެ ކުލަނބުކަން ހަމަ ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދޭންވެގެން. ދެން ނަމްޒާ، ރިލްވާން އެބައިން ހަތަރު ތަށި. ދެން މި ހަތަރު ތަށީގެ ސްޓޯރީ ޖާން ކިޔާދީފާނެ. މި އުޅެނީ ކުއިޒެއް. އަނެއް ހަމަ ވަރަށް ނޯމަލް ސިމްޕަލް ކުއިޒެއް. ކުރީ ކުލަނބުތަކުގަ ވެސް ކުޅެލާފަވާ ކުއިޒެއް. ދެން އެކަމު މި ފަހަރު ކުޑަކުޑަ ޓްވިސްޓަކާ އެއްކޮށް މި ގެނެސްދެނީ. މި ވާގޮތަކީ ދެން ކޮށްލާނަން ސުވާލެއް. ސުވާލު ކޮށްލީމަ ޖަވާބު އިނގޭނަމަ ތަށި ފުށުން ޖަހާލަން. ފުށުން ޖަހާލަން. ފުށުން ޖަހާލަން. ކައިރިކޮށްލަދޭނެ. ނޫން، ނޫން، ނޫން. އެހެން ފަސޭހަވާނެ ދޯ. މިހެން ޖަހާ ފުށުން ޖަހާލެވޭނެ. މީގެ އަސްލު ވަރަށް ފަސޭހަވާނެ. ޔެސް! އެއޮށް ޖަހާލި. ދެން އެގޮތަށް ކޮންމެ ދެން ފަހަރެއްގަ ވަރަށް އުނދަގޫ ވެދާނެ. އޯކޭ. ރަނގަޅު. މައްސަލައެއް ނެތް. އެހެންވެ. އޯކޭ. ހިނގާ ސުވާލުތަކެއް ކުރިއަށް ދާން ދޯ ރިލްވާން ނަމްޒާ. ރެޑީތަ؟ ރެޑީ. ޔަގީން. ކުރިއަށް އިނގޭ ފުރަތަމަ ސުވާލު. އެންމެ ފަހުން ބޭއްވި ދިވެހި ފިލްމް. އަދި މަޑުކުރޭ. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. އިނގެނީ ކަންނޭނގެ ނަމްޒާ. އެންމެ ފަހުން ބޭއްވި ދިވެހި ފިލްމް އެވޯޑްސްގެ ޖުމްލަ ބެސްޓް ޑެބިއު އެވޯޑް ލިބުނީ ކޮން ފިލްމަކުން؟ އެބައިން ތިން އޮޕްޝަން. ތިން އޮޕްޝަނަކީ އެންމެ ފަހު ވިންދާ ޖެހެންދެން، ވާށޭ މަށާއެކީ، އަނިޔާ. ބެސްޓް ޑެބިއު ޖުމަލްއަށް ލިބުނީ ކޮން ފިލްމަކުން؟ ނަމްޒާ ތަށި ހުއްޓިއްޖެ ރިލްވާން. ވާށޭ މަށާއެކީ. އަދި އެއްފަހަރު ސުވާލު ކިޔާ އޮޕްޝަންސް. އެންމެ ފަހުން ބޭއްވި ދިވެހި ފިލްމް އެވޯޑްސްގެ ޖުމްލަ ބެސްޓް ޑެބިއު އެވޯޑް ލިބުނީ ކޮން ފިލްމަކުން؟ ވާށޭ މަށާއެކީ، އަނިޔާ، އެންމެ ފަހު ވިންދާ ޖެހެންދެން. ވާށޭ މަށާއެކީ. ޔަގީން؟ ބަދަލެއް ނުކުރާނެ. ނަމްޒާ ނުބައި. ޑެބިއު އެވޯޑް. ޑެބިއު އެވޯޑް ވާނެ ފުރަތަމަ ކުޅުނު ފިލްމް. އަނިޔާ. އޯކޭ، އޯކޭ. ކުރިއަށް އެބަހުރި އަދިވެސް އިތުރު ސުވާލުތައް ކޮންމެއަކަސް ދެން ދިމާ ކުރެވިދާނެ. ފަސޭހަ އެއްޗިތަ އެބައުޅޭ. ދެވަނަ ސުވާލަކަށް ކުރިއަށް މިދަނީ. އެންމެ ދުވަސްވީ ޑިމޮކްރަސީއެއް ނުވަތަ ޕާލިމެންޓަރީއެއް އޮންނަނީ ކޮން ގައުމެއްގަ؟ ތިން އިޚްތިޔާރީ ޖަވާބަކީ އެމެރިކާ، ބްރިޓަން، ތުރުކީ. އެއްއަތުން ވަރަށް ގަދައަށް ކެލަރީސް ބර්ން ވާނެ ނަމްޒާ، ރިލްވާން. މި މަސައްކަތް ކޮށްގެން. ރިލްވާންގެ ހުއްޓިއްޖެ. ކޮބާ؟ ސުވާލު އަދި އެއްފަހަރު ކިޔާލަދޭންވީތަ؟ ތިން އޮޕްޝަން އަދި އެއްފަހަރު. ތިން އޮޕްޝަން ކިޔާލަދޭ. އެމެރިކާ، އިންޑިއާ، ބްރިޓަން، ޖަޕާން، ޗައިނާ. ތުރުކީ. އިންގްލެންޑް. ރިލްވާން، އިންގްލެންޑެއް ނެތް އިނގޭތޯ. އެމެރިކާ، ބްރިޓަން. ބްރިޓަން، އޯކޭ، ބްރިޓަން. ބްރިޓަން ނިންމީ. ޖަވާބު ރަނގަޅު. ޖަވާބު ރަނގަޅު ނަމްޒާ. ދެން ކީއް ކުރާނީ؟ ވެސް ބޭނުމޭ ކުޑަކޮށް ނަމްޒާއަށް ދޭން. އެކަމަކު ވެސް ޕްރޮގްރާމްގެ އުސޫލުން ދޯ. އެ ލިބުނީ ޕޮއިންޓް. އޯކޭ. ތިންވަނަ ސުވާލު. މޭ މަހު ތެރޭގަ ރާއްޖޭގެ ރައީސްކަން ކުރި އަދި ކުރާ ދެ ބޭފުޅެއްގެ އުފަންދުވަސް އާދެ. އެއީ ކޮން ދެ ރައީސުންނެއް؟ އިޚްތިޔާރީ ޖަވާބު، ރައީސް ޔާމީން، ނަޝީދު، މައުމޫން، ނަޝީދު، ރައީސް ޔާމީން ނުވަތަ މައުމޫން. ވަރަށް ކެތްތެރިވެގެން މިކަން ވާނެ އިނގޭ. އޮހޮ، ތި ދިމާވީ ކިހިނެއް އެ ގޮތަށް؟ އޯކޭ، އޭގެ ޖަވާބު އިނގޭނީ ކާކަށް؟ ދެމީހުންނަށް ވެސް އިނގޭ. ދެމީހުންނަށް ވެސް އިނގޭ. ތަށި އަނބުރާ ހިތް ނުވަނީ ކާކު؟ ތަށި އަނބުރާ ހިތް ވެސް އަނބުރާ ހިތް ވޭ. ހިނގާ، ކުރިއަށް، ކުރިއަށް، ކުރިއަށް. ތަށި ނާނބުރާ ޖަވާބު ދެވެންޏާ ދޭން ބޭނުމީ އަސްލު. ތަށި ނާނބުރާ ނަމްޒާ އެ ލައިފްލައިނެއް ޔޫސް ކޮށްލި. ރިލްވާން ތަށި އަނބުރަން ބޭނުމޭ އަނބުރާ. ނަމްޒާ، ކޮބާ ޖަވާބަކީ؟ އަނެއް ރައީސް ޔާމީން އަދި ރައީސް ނަޝީދު. ރަނގަޅު. މައްސަލައެއް ނެތް. އަހަންނަށް ވެސް އެނގޭ ޖަވާބެއް. އެކަމް މި ދިނީ ނަމްޒާ. އޯކޭ، ހަތަރުވަނަ ސުވާލު. ކުކުޅުތައް އެބަ ތިބި، ކުކުޅު އެބައިން، ކޮން ގޮތެއް ރަނގަޅީ؟ ކުކުޅުތައް އެބަ ތިބި، ކުކުޅުތައް އެބައިން. ކުކުޅުތައް އެބަ ތިބި، ކުކުޅު އެބައިން. ކުކުޅެއް ތަނެއްގަ އިންނާނީ. ކުކުޅެއް ތަނެއްގަ އިންނާނީ. ދެން ކުކުޅުތައް ތަނެއްގަ އެ ކުކުޅުތައް ތިބީ އެހެން ބުނާނީ. މި ކުކުޅުތައް. އެ ކުކުޅުތައް ހުރީއެކޭ ނުބުނާނެ، އެ ކުކުޅުތައް އޮތީއެކޭ ވެސް ނުބުނާނެ. ތިބީއޭ ބުނާނެ. ހަމަ ތިބީއޭ ބުނާނެ. އެހެން ދެގޮތް ވެސް ރަނގަޅު. ދެގޮތް ވެސް. ވަރަށް ރަނގަޅު. ދެމީހުންނަށް ވެސް ލިބުނީ އެއް ޕޮއިންޓް. މައްސަލައެއް ނެތް. ޗައިނީޒް ނިއު އިޔާ އަންނަނީ ކޮން މޫސުމެއްގަ؟ ވިންޓަރ، އޯޓަމްތަ ނޫނީ ސަމާތަ؟ ޗައިނީޒް ނިއު އިޔާ އަންނަނީ ފެބްރުއަރީގަ. ފެބްރުއަރީއަކީ ކޯއްޗެއް؟ އެއީ ވިންޓަރގެ ބައެއް. އޯޓަމެއް ނޫން އެއީކީ، ސަމާއެއް ވެސް ނޫން އެއީކީ. އެހެންވީމަ ވިންޓަރ. ވިންޓަރ. އެޓް ސަމް ޕޮއިންޓް ޕާޝަލީ. ވިންޓަރ. ޕާޝަލީ ވިންޓަރ. މީގެން ތިން އޮޕްޝަން ވެއްޖެއްޔާ އޯޓަމްއަށް ދަމާ. އޯޓަމްއަށް ދާނީ. މީގެން ތިން އޮޕްޝަން ހިނގާ ޗޫސް ކޮށްލަން. އެހެންވެއްޖެއްޔާ އެ އޮޕްޝަން ނެތީތަ؟ ސަމާ ކަމަށް އިންނަނީ ޗައިނީޒް ނިއު އިޔާ އަންނަނީ. އެއީ ފެބްރުއަރީ. ދެން ފެބްރުއަރީ އެއީ ސަމާ ވެއްޖެއްޔާ ސަމާ. ސަމާ ދެން ވާނެ ދޯ އެއީ. އޯލްރައިޓް. މަސްތަކުގެ އަހަރުތަކުގެ ވާހަކަ ދައްކާއިރު، އިންޑިއާގެ މަޝްހޫރު ބޭންޑް ސަނަމް ރާއްޖެ އައީ ކޮން އަހަރަކު؟ 2014، 2015، 2016. 16. 16ގަ ދޯ؟ ނިންމީ. ނުބައި ޖަވާބެއް އަނެއްކާވެސް. 15ގަ. 15ގަ؟ އެއް އަހަރު ކުރިއަށް ޖައްސާލަން. މައްސަލައެއް ނެތް. ނިއުމާ ފިލްމީ ދާއިރާ ދުރަށްދިޔަކަން އިއުލާން ކުރިރޭ އެންމެ ފަހު ފިލްމެއްގެ ގޮތުގަ އިއުލާން ކުރި ފިލްމުގެ ނަމަކީ ކޮބާ؟ އިޚްތިޔާރީ ޖަވާބު، ނިވާރޯޅި، މިނިވަން ރޯޅި، ރޯޅި ވޭ ނިވާ. ނިވާރޯޅި. ނިވާރޯޅި. އޭގެ އަސްލު އެނގިގެނެއް ނޫން. އަދި ނަމަކާ ވައްތަރީ އެ ނަން. ނިއުމާ ފިލްމީ ދާއިރާ ދުރަށްދިޔަކަން އިއުލާން ކުރިރޭ އެންމެ ފަހު ފިލްމެއް ގޮތުގަ އިއުލާން ކުރި. ނަމްޒާ ރަނގަޅު ޖަވާބެއް. ނިވާރޯޅި. ނިވާރޯޅި. މައްސަލަ ނެތް، ހިނގާ ފައުސް. އެނގިގެނެއް ނޫނޭ އަސްލުގަ. އޯލްރައިޓް. އެ ނަން ނަމަކާ ވައްތަރީ އަސްލު. ތަށި ނާނބުރާ ވަރަށް ގިނައިރު ވެއްޖެ. ހިނގާ ތަށި އަނބުރާލާ ސުވާލަކަށް ޖަވާބު ދޭން ދޯ. އޯލްރައިޓް. ފެނުގެ ރަހަޔަކީ ކޮބާ؟ އޭގެ އޮޕްޝަނެއް ނުދޭނެ. ނެތް މާކަ ބައިވަރު އޮޕްޝަނެއް ދެވޭކަށް. ރިލްވާން ސިކުނޑި އޮޕްޝަނަކަށް ދީފާނަ. ޓޭސްޓްލެސް. އެއީ ޖަވާބަކީ. ރަހައެއް ނުރަހަ، އެއްވެސް ރަހައެއް ނުވާނެ. ރަހަލެސް. ރަހަލެސް. ދެން ފަހަރެއްގަ ވެދާނެ ޖަވާބު މި ދައްކަނީ ލޮނު އެއްޗެއް ބަންޑުން ގޮސްގެން ފެން އެއްޗެއްގެ ވާހަކަ. އެ ތަޣައްޔަރު ފެނާ، މުތުލަގު ފެނާ، އޯލްރައިޓް، ކަންނެ ތާހިރު ފެނާ. ފެނުގަ ދާނީ ފެން ރަހަ. ނަޖިސް ފެނާ، އެހެން. އޯކޭ، ދެން ނަމްޒާ ޖަވާބު ދީފަ ދޯ. ހިނގާ ތަށި ނާނބުރަން ދޯ. ކީކޭތަ ނަމްޒާ ކުރިން ބުނީ؟ ފްރަސްޓްރޭޓް. ޓޭސްޓްލެސް. ޓޭސްޓްލެސް. ދެން އޮފް ކޯސް ފެނަކު ރަހައެއް ނުހުންނާނެތާ. މައްސަލައެއް ނެތް، ރަނގަޅު ޖަވާބު. ކޮންމެއަކަސް ފުރަތަމަ ރައުންޑް ނިމިގެން މިދިޔަ ހަމަ ވަރަށް ފޯރި ގަދަކޮށް. ހީވަނީ ދެން ހުރި ރައުންޑްތަކަށް ރެޑީ ކޮށްލަން ނަމްޒާޔާ ރިލްވާނާ ވޯމް އަޕެއް ދެވިއްޖެ ކަންނޭ. ފުދޭވަރަކަށް އަތުގެ މަސައްކަތް ގަދަވި. ދެން ކޮންމެއަކަސް ބްރޭކަކަށް ފަހު ބައްދަލު ކޮށްލާނަން ކުރިއަށް ހުރި ބައިތަކާގެން. Margiri Hotel, the newest in the capital of Male. Our doors are open for those who seek a venue of elegant ambience. Three F&B outlets to choose your ambrosia. For business meetings and celebrations, we ensure the best of hospitality. We wish you all a blessed Ramadan. Enjoy our iftar with your family and friends. ބްރޭކަކަށް ފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލަން ޕްރޮގްރާމާގެން ކުރިއަށް ދާންވެގެން. ދެން އަނެއްކާވެސް ފެއްޓުމުގެ ކުރިން ހަނދާންކޮށްލަދޭން ބޭނުން ޕްރޮގްރާމްގެ ސްޕޮންސަރތައް މަތިން. އެގޮތުން އަޅުގަނޑުމެންގެ ގިފްޓް ސްޕޮންސަރަކީ ސިލްކް މޯލްޑިވްސް، ލިންޗްޕިން އަދި ސައިން، ކޮން ސައިނެއް ބާ؟ އެމްއެކްސް ސައިން. މައްސަލަ އެމްއެކްސް ސައިން. ދެން އަޅުގަނޑުގެ ވޯޑްރޯބް ސްޕޮންސަރަކީ ރޮމްބަސް ހަމަ ކުރީ ދެ އަހަރެކޭ އެއްފަދައިން. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ މި ރީތި ރީތި ލޮކޭޝަން މީ މާގިރި ހޮޓެލް. ނަމްޒާ، ކޮބާ ކިހިނެއް ދަނީ ޕްރޮގްރާމް؟ ވަރަށް ކަމުދޭ ދޯ، ރިލެ؟ ވަރަށް ރަނގަޅަށް ދަނީ ހަމަ. އޯލްރައިޓް، ހިނގާ ހިތްއަވަސް ކޮށްލަން ރެޕިޑް ފަޔަރ ރައުންޑެއް ގެންނަން. ކިހިނެއް ވާނެ؟ ރަނގަޅުވާނެ. ރެޕިޑް ފަޔަރ. އެހެންވީމަ ރެޕިޑް ފަޔަރ ކުރިއަށް ގެންދާނެ ފުރަތަމަ ނަމްޒާޔާ އެއްކޮށް. އެ ނަމްޒާ ކައިރީގަ އިނީމަޔާ، ނަމްޒާ ކުރަން ބޭނުން ބައިވަރު ސުވާލުތައް ހުރީމަޔާ، އަދި ލިސްޓުގަ ޖަހާފަ އިންގޮތްވީމަ އެއްކޮށް. އޯލްރައިޓް، މައްސަލައެއް ނެތް. އަޑު އިވުމުން އެންމެ ހިތްހަމަޖެހޭ އަޑަކީ ކޮބާ؟ އަޙްމަދު އާމިރުގެ އަޑު. އޯކޭ. އެންމެ ބިރުގަންނަނީ؟ ކުރަފި ދެކެ. އުދުހޭ ކުރަފިތަ ނޫނީ ހަމަ ނޯމަލް ކުރަފިތަ؟ ހަމަ ކޮންމެ ކަހަލަ ކުރަފި. ވަރަށް ގިނަ އަންހެން ކުދިން ހަމަ ކުރަފި މައްސަލަ ހަމަ އުޅޭ ދޯ؟ ބިރުގަނޭ. ރިލްވާން ކުރަފި ދެކެ އަނެއްކާ ބިރުގަނޭތަ؟ ހަރުފަ ދެކެ ނުގަނޭ ބިރެއް. ހަމަ ކުރަފި ދެކެ ބިރުގަނޭ. 8 ގަޑިއިރު ކޮޅަށް ހުންނާނީތަ ނޫނީ 12 ގަޑިއިރު އިށީނދެ އިންނާނީތަ؟ 8 ގަޑިއިރު ކޮޅަށް ހުންނާނީ. އޯކޭ. ނަމްޒާ ތި ހެނދުނު ހޭލާ ގޮތަށް އެންމެ ފުރަތަމަ ކޮން ވިސްނުމަކަށް ދާ މީހެއް؟ މި އާދިއްތަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ހަމަވެއްޖާ ހެނދުނު ހޭލާ ގޮތަށް ހަމަ ވިސްނުމުގަ އިންނަނީ އެންމެ ފުރަތަމަ ގަޑިއަށް ދަރިފުޅު ސްކޫލަށް ގެންދިޔުން. ދެން އެއަށް ފަހުގަ އޮފީސް. އެހެންވީމަ ހަމަ ޑެއިލީ ރޫޓިންއަށް ދާނެ. ހުކުރު ދުވަސް ވެއްޖާ ދެން ހޭލާފަ ހިތަށް އަރާ އަދި ނިދާލަންވީއޭ. ލިބޭ ހަމައެކަނި ދުވަސް ދޯ؟ ހަމަ އަދި ނިދާލަންވީ. އޯލްރައިޓް. އަމިއްލަ ކަމެއް ބަދަލު ކުރަން ބޭނުންވާ ކޮންމެވެސް ދެ ކަމެއް. އެއްކަމަކީ ބައެއް ފަހަރު ވަރަށް އަވަހަށް ވާހަކަ ދެއްކޭ. އެހެން ބައެއް ފަހަރު ހިތަށް އަރާ ތަންކޮޅެއް ލަހުން ވާހަކަ ދެއްކޭނަމޭ. ދެން އަނެއްކަމަކީ ކޮންކަމެއް ދެން؟ ދެން މި ވަކި އެހެނެއް ދެން ހިތަކަށް ނާރާ. ހަމަ އަމިއްލައަށް ކުރެވޭ ކަންތައްތަކުގެ ތެރެއިން ބަދަލުކުރަން އެންމެ ބޭނުންވާ ކަމަކީ، އަދި ބާރަށް ވެސް ވާހަކަ ދެއްކޭ ވަރަށް. ބާރަށް. ވަރަށް ގިނައިން އާމިރު ބުނާނެ މިހެން ބޭރުގަ ހުންނައިރު ވޮލިއުމް ސައިން ދައްކާލާނެ ދޯ؟ ނަމްޒާ ކިޔާ. އެ ދެ ކަންތައް. އޯލްރައިޓް. ފޯނުން އެންމެ އާއްމުކޮށް ބޭނުންކުރާ އެޕްލިކޭޝަންއަކީ ކޮބާ؟ އެންމެ ގިނައިން ވައިބަ ބޭނުން ކުރެވޭނެ ހަމަ ގައިމުވެސް ހަމަ. ވޯކްގެ ގޮތުންނާ އެއްކޮށް ދޯ؟ ފައިސާއަކީ؟ ފައިސާއަކީ ތަނަވަސްކަން. ތަނަވަސްކަން. އާއްމުކޮށް ނިދާ ގަޑި؟ 12ގެ ފަހުން. ޗޮކްލެޓްތަ ކެރެމަލްތަ؟ ޗޮކްލެޓް. I was expecting caramel އިނގޭ، އެކަމަކު it's okay because I'm a caramel person. އުފާވެރިކަން ސިފަކުރަނީ ކިހިނެއް؟ އުފާވެރިކަމަކީ ހަމަޖެހޭ ދިރިއުޅުމެއް. ހަމަޖެހޭ ދިރިއުޅުމެއް. ޓީވީ ބަލަން އިނދެވޭ އެންމެ ގިނަ ވަގުތަކީ ކޮބާ؟ އެއްފަހަރާ ޓީވީ ބަލަން އިނދެވެނީ ކިހާ އިރެއް ވަންދެން ނަމްޒާ؟ އެންމެ ގިނައިރު ނުތެދުވެ ޓީވީ ބަލަން އިނދެވެނީ ދިގު ފްލައިޓެއްގަ. ދިގު ފްލައިޓެއްގަ. ގާތްގަނޑަކަށް 16 ގަޑިއިރުގެ ފްލައިޓް، 13 ގަޑިއިރުގެ ފްލައިޓެއްގަ ވެއްޖެޔާ ހަމަ އެ އިންނަ ގޮތަށް އިނދެ ހަތަރު ފިލްމް، ފަސް ފިލްމް ބަލާލެވޭ. ފުލު ފުލުގަ. ނައިސް ތިހެން. އޯކޭ. މި ކިޔާ ފަސް ބޭފުޅުން ހަމަ ނަމްޒާއަށް އެންމެ މޮޅު މީހުންގެ ގޮތުން، އެންމެ މޮޅުން އެންމެ ދެން ދަށެކޭ ނުބުނާނެ އެކަކުން ފަހަކަށް ތަރުތީބު ކޮށްލަދޭން އިނގޭ. މަރިޔަމް ވަހީދާ، ހީނާ ވަލީދު، މޫސާ ވަސީމް، ރިލްވާން އަދި ޝަކީބްބެ. ރިލްވާން، ޝަކީބްބެ، މޫސާ ވަސީމް، މަރިޔަމް ވަހީދާ، ހީނާ ވަލީދު. ރިލްވާން، ޝަކީބްބެ، މޫސާ ވަސީމް، މަރިޔަމް ވަހީދާ، ހީނާ ވަލީދު. ހީނާ ވަލީދު. އެންމެ ބަހަކުން ސިފަކޮށްދޭންވީ މިކިޔާ ނަންތައް އިނގޭ، މިކިޔާ މީހުން. އުނުޝާ. އުނުޝާ، ކިޑި. ކިޑި. އަޝްފާޤް. ދަގަނޑު. ވަޖީހު. ހޯދަމަ ހޯދާ ވަޖީހު. އިސްމާލް. އިސްމާލް ވަޖީހު. އިސްމާލް. ނިމުނީ. އިސްމާލް. އިސްމާލް ވަޖީހު، ވަޖީހު ވެސް. މަހުރަބު އިއްބެ. ކަރު ކެހޭނީ، ކުރެހީމަ، ކުރެހީމަ ކަރު ކެހޭނީ. އެންމެ ބަސް އޯކޭ. ނަމްޒާގެ ރެޕިޑް ފަޔަރ މި ނިމުނީ. ހިނގާ ރިލްވާންގެ ހުރި ވަރެއް ބަލާލަން. ފުދޭވަރަކަށް ރަނގަޅަށް އެނގޭ. ފުދޭވަރަކަށް ރަނގަޅަށް. ޝުކުރިއްޔާ ރިލްވާން. އެއްވަރު ރަނގަޅު ކޮށްލެވޭނެތަ ރިލްވާން؟ ސުވާލުތަކުގެ ގޮތުން. ޔަގީން. ޔަގީން މައްސަލަ ނެތް. އެކަހަލަ ސުވާލުތައް ކުރައްޗޭ. އާއްމުކޮށް ނުބައިކޮށް ސްޕެލް ކުރެވޭ ބަހެއް. ބިލީވް. ކިޔާލަދީބަލަ. BELIEVE. ޓައިޕް ކޮށްލާއިރު އުނދަގޫވަނީ ދޯ؟ ޓައިޕް ކުރާއިރު ހަމަ އާއްމުކޮށް ބިލީވް. LEI އެހެން ލިޔެވެނީ ދޯ؟ އެންމެ ހުތުރު ސިފަޔަކަށް އިންނަ ތަރުކާރީ. އެންމެ ހުތުރު ސިފަޔަކަށް ތަރުކާރީ. ބަލާލާފަވެސް ދެން ނުކާނަމޭ މީ ކާއެއްޗެއްހޭ. އެންމެ ހުތުރު ސިފަޔަކަށް އިންނަ. ބީޓްރޫޓް، ބަށި، ކެރެޓް. ދެން ހުރެދާނެ ކަންނޭނގެ މީ. ޗިޗަންޑާ ކަހަލަ އެއްޗެހި. އެކަމަކު އެއީކީ ތަރުކާރިއެއް ނޫން ދޯ. އެކަމަ ރެޑިޝް ކަހަލަ އެއްޗެހި އަޑިއަށް އެކަމަ އޭތި ހަޑިއެއް ނޫން ދޯ. އެއަށްވުރެން މާ ހަޑި ޗިޗަންޑާ އެއްޗެހި އޮޅި އޮޅިފަ ވެސް ހުރޭ އެއްޗެހި. ތަރުކާރީ ވަންނާނެ ގާލިކް. ސޮރީ، ޖިންޖަރ. އެންމެ ޖިންޖަރ. އެންމެ ހުތުރު ސިފައަކަށް އޮންނަނީ ޖިންޖަރ. އެންމެ ކަވައިގަންނަ ކެއުމެއް ނުވަތަ އެއްޗެއް. ހަމަ ހުރި ބަހަކަށް ކަވައިގަންނަ. އަލުވެރިހޭ. އޭގެ ޒާތުގަ ހުތުރު ނޫން އެކަމަކު އަޑުއިވުމުން ހުތުރުހެން ހީވާ ބަހެއް. ލިފްޓަށް އަރާއިރުގަ ފިތަން ވަރަށް ގިނައިން ބުނާނެ. ތިންވަނަ، ހަތަރުވަނަ. އޯކޭ. މިކިޔާ ނަންތައް އިވުމުން އެންމެ ފުރަތަމަ ހިތަށް އަރާ ބަސް އިނގޭ. މަންޑެ. ބޮޑުބެރު މަންޑެ. ބޮޑުބެރު މަންޑެ. އޯކޭ. ނަމްޒާ. މިވަގުތު. ޖަމްޝީދާ. ދިގު އިސްތަށިގަނޑެއް. ތޭރަވާ. ތޭރަވާ. ޝިފްލާ. ސަކަ. ސަކަ. އޯލްރައިޓް. ލޯބި ސިފަކުރަނީ ކިހިނެއް؟ އެއީ މީހާގެ ދިރިއުޅުމުގަ އެންމެ މުހިއްމު، އެންމެ މުހިއްމު އެތި. އެތި މާއްދާ. އޯކޭ. ހަގީގަތަކަށް އެންމެ ވާން ބޭނުންވާ ހުވަފެނަކީ؟ އެއްވެސް ހާސްކަމެއް ފިކުރެއް ނެތް ދިރިއުޅުމެއް. އެންމެ ފަސޭހައިން ކާކުގެ ނަސޭހަތެއް ގަބޫލު ކުރެވޭނެ؟ ފަސްޓް ކަޒިނެއް ހުންނާނެ އާދިލާއްތަ. އޯލްރައިޓް. ދުވަހަކުވެސް އެކީގަ މަސައްކަތް ނުކުރާނެ މީހެއް؟ މަސައްކަތް ނުކުރަން ކަނޑައަޅާފަ ވަކި މީހަކު ނެތް. އެކަމަކު ދުވަހަކުވެސް އެކީގަ މަސައްކަތް ނުކުރާނެ މީހެއް. ހަމަ ސިކުނޑިއަކަށް ނާދޭ. ސިކުނޑިއަކަށް ނާދޭ. އަމްޖޭއާއެކު ނުކުރާނެ ކަންނޭނގެ ފިލްމެއް ނުކުޅޭނަން ވިއްޔަ. އަސްލު އަހާލީ ރިލްވާންގެ ފީލްޑުން. ދެން މައްސަލަ ނެތް އެކަމަކުވެސް. އޯލްރައިޓް. ނޫންނޭ. ފީލްޑަކުން ނެތް. ފީލްޑަކުން ނެތް. މައްސަލަ ނެތް. އޯކޭ. ފައިދާއެއް ނެތް ގެއްލުމެއް ވެސް ނެތް އެއްޗެއް ނުވަތަ ކަމެއް. އެންމެ އާއްމުކޮށް ބޭނުން ކުރެވޭ އެއްޗެއް ނުވަތަ ކުރެވޭ ކަމެއް. ފައިދާއެއް ވެސް ނެތް. ގެއްލުމެއް ވެސް ނެތް. ދެން މުހިންމެއް ވެސް ނޫން. އެކަމަކު ވެސް އެބަ ކުރެވޭ. ކޮފީ ބޮވޭ ނިސްބަތް ކަންނޭނގެ ތަންކޮޅެއް ގިނަވާނެ. އެހެންވެ އޭގެން ފައިދާ ގެއްލުން އަނެއްހެން ބަލާއިރަކު މާބޮޑަކަށް ނުކުރޭ ކަންނޭނގެ. ތަފާތެއް ނެތް ކަންނޭނގެ. މައްސަލަ ނެތް. ދެ މީހަކު އެއްކޮށް ދިރިއުޅުމެއް ފަށާއިރު އެންމެ މުހިންމު ކަމަކީ؟ އިތުބާރު. އިތުބާރު. އޯކޭ ރިލްވާން. އެންމެ މޮޅު މީހުންގެ ގޮތުން ރިލްވާނަށް ކަމުދާ ލިސްޓުގެ އަނެއް ފަސް މީހުން އަތުރާލަދޭންވީ ރިލްވާނަށް ކަމުދާ ގޮތަށް. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް އިނގޭ. މަރިޔަމް ވަހީދާ، މޫސާ ވަސީމް، ނަމްޒާ، ޝަކީބް އަދި ޝިފްލާ. މި ފަސް ބޭފުޅުން. ތީގެ އެކެއް މިހާރު ވެސް ޔަގީންވެފަ ދޯ؟ ގެރެންޓީ ކަންނޭނގެ. މި ފާޑުގެ ޑީލެއް ކަންނޭނގެ. ޑީލެއް. އެގޮތަށް ވެސް ދެން ހީކޮށްފާނެ. ނަމްޒާ ވެސް އަރާފިޔާ އެހެންނޭ ބުނާނީ. ރިލްވާން އަރާފިޔާ ވެސް މިހެންނޭ ބުނާނީ. ޗޮއިސް ނޯންނާނެ ލިސްޓުގަ ނަން އިނުމަށް. އެހެން ނޫނަސް ދެން ކައިރީގަ ނެތަސް ނަމްޒާ ހަމަ ވަން ދޭނަން. އޯލްރައިޓް. އެކެއް ނަމްޒާ. ދެން ދެވަނަ ޝަކީބްބެ. ޝަކީބްބެ. ތިންވަނަ މޫސާ ވަސީމް. މޫސާ ވަސީމް. ހަތަރެއް ޝިފްލާ. ޝިފްލާ. ފަހެއް މަރި. މަރި. މައްސަލަ ނެތް. ކޮންމެއަކަސް މިހާރު މިއޮތީ ޕްރޮގްރާމްގެ ނިމުމަކާ ހިސާބަށް އައިސް. ދެން ކުރިން ބުނެލިން އަނެއް ޑްރިންކްސް ސެގްމަންޓް ދޯ؟ ޑްރިންކްސްގަ މޮޅުވީ ކާކުކަން ބުނެލާނަންކަން މި ހިސާބަށް އައީމަ ނިމުނީމަ. ދެން އަސްލު ބުނަންޏާ ދެމީހުން ވެސް އެއްވަރު ކަންނޭނގެ ވީ ދޯ؟ އޭގަ ރަނގަޅު ދޯ؟ އޭގަ ރަނގަޅު ކަން ފެއާ ކަން. ޑްރިންކްސް ރައުންޑްގަ މި ޖެހި ސަކަރާތާ ރަހަ ބެލި ކަން މި ހުރިހާ ކަންތައްތަކުގަ ދެމީހުންނަށް ވަކި ކޮޅަކަށް ނުޖެހި ދެމީހުން ވެސް އެއްވަރުވީ ކަމަށް ބަލާ ނިންމާލަން އޯކޭތަ ދެމީހުން؟ ވަރަށް އޯކޭތަ؟ އޯކޭ. އޯކޭ ވަންޏާ އެހެންވެ ހިނގާބަ އޭގެ ހަދިޔާ ދޭން. މި ސިލްކް މޯލްޑިވްސްގެ ފަރާތުން ހަދިޔާ ކޮށްލާފައިވާ ދެ ސެންޓު ޕެކް. ދެން ހަމަ ދެ ބޭފުޅުންނަށް ވެސް މީނދި ދެ ޕެކް. ސޮރީ، ނަމްޒާ މީނދި. ރިލޭ ބޭނުންތަ އަންހެނުންނަށް ދޭން؟ ދީފާނެ މި. ހަމަ ރިލޭ ދީފާނެ ނަމްޒާ. އާމިރަށް ދޭނެ އެއްޗެއް ވެސް ހަމަ. ބަދަލުކޮށްލަމާ. އެހެން ހަދާނީނު. ސިލްކް މޯލްޑިވްސް. މިއީ އަހަރުމެންގެ މި ކެމިސްޓްރީއާ ފިޒިކްސް އެބަ ފެނޭ. ހަމަ ބުނީ މުޅި ޕްރޮގްރާމް ތެރޭ ވެސް ހަމަ ފެނިގެން ދޭ ތިބާ. މައްސަލައެއް ނެތް. ދެން އޮތީ އަޅުގަނޑުމެންގެ ދެވަނަ ގިފްޓް ސްޕޮންސަރ. ދެވަނަ ގިފްޓް ސްޕޮންސަރ މި ދެނީ ކިޔުނާނީ ރެޕިޑް ފަޔަރ ރައުންޑް. ހިނގާ މީތި ހަދަމާ ދޯ. ރެޕިޑް ފަޔަރ ރައުންޑަށް ދޭ ގިފްޓް، ރެޕިޑް ފަޔަރ ރައުންޑަށް ދޭ ގިފްޓް ސްޕޮންސަރ ކޮށްފަ މިވަނީ ލިންޗްޕިންގެ ފަރާތުން. ދެން ލިންޗްޕިންނުން ހަދިޔާ ކޮށްފަ މިވަނީ ފުދޭވަރެއްގެ ބަރު ޕެކެޓް. ދެން ކުޑަކޮށް ހާލުކަނޑަ އުޅެނީ ނަގަން. މި ރެޕިޑް ފަޔާ އިން ނަމްޒާ ހަމަ ވަރަށް ފުރިހަމަކޮށް ކުރިއަށް ގެންދިޔައިމަ ލިންޗްޕިންގެ ފަރާތުން އަދި ކުލަމުގެ ފަރާތުން ލިބޭ ވަރަށް ބަރު ހަދިޔާއެއް. ރިލްވާން، ރިލްވާން ވެސް އެބައިނޭ ހަމަ ލިންޗްޕިން ހަދިޔާ. އަނެއް ފިރިހެން އެއްޗެހި މީރީ ހަމަ ލިންޗްޕިންނުން އެންމެ ހަމަ ބުނާނީ އެންމެ ފިރިހެންވެރިން ގަންނަ އެއްޗެހިތައް ކަމަށް ވާނީ. ތެންކް ޔޫ. ނަސް އަނެއް ދޭން ބޭނުންވެއްޖާ ހިފަން ރެޑީއަށް މިހިރީ އިނގޭ ރިލްވާން. މުޅިން ބޮޑު އެތި ނުލިބިގެން. ހަމަ ހަމަ ކޮށްލަ ހިނގާ. މިތާ މިރޭ މަދުވި އެކަތި މިދޯ ކޮފީ ތައްޓެއް. ހީވަނީ ކޮފީ ތައްޓެއް އިންނަމަ އަސްލު މި ވަރަށް އަރާމު ކޮންވަސޭޝަންއަކަށް ހަމަ ވަރަށް ފަން ފިލްޑް ނައިޓަކަށް ވެގެން ދިޔަސް. ކުރިއަށް އޮތްތާގަ ދެމީހުން ކޮފީ ބޯލާ އެއްކޮށް ވާހަކަ ދައްކާލާ އަދި ޖުމާ މަތިން ހަނދާން ކޮށްލަން ކޮލަމު ތައްޓެއް. މި އެމްއެކްސް ލައިންގެ ފަރާތުން ޖާމެން ހަމަ ކޮންމެ އަނެއް ހަފްތާގެ އެޕިސޯޑްގެ ދޭ އަނެއް ސްޕޮންސަރ ގިފްޓް މަގެން ހަމަ ކުލަ ޕްރިންޓް ކޮށްލާހެން. ދެން އިރާދަކުރެއްވިޔާ މިރޭން ފެށިގެން ކޮފީ ބޯނެ މީގަ ހަމަ ހަނދާން ކުރައްޗޭ ޖާމެން ތީގެ. މި ނަން ފެންނަރ ހަނދާން ވާނެ. ހަނދާން ވާނެ. މިރޭގެ ކުލަނބު އެޕިސޯޑްސް މި ހިސާބުން ނިމުމަކަށް މިއައީ. ދެން އުއްމީދު ކުރަން ބެލުންތެރިން ބަލާ ހިތްވާ ކަހަލަ ގޮތަކަށް މި އެޕިސޯޑްސް ނިމިގެން ދިޔަ ކަމަށް. ކޮންމެއަކަސް މިއަންނަ ހަފްތާގެ މުޅިން އާ ދެ ފަންނާނުންނާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިރޭ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.